ގިނައިން ތިބި ޓީމެކޭ މީގަ ކާމިޔާބު ކުރުން ބޮޑަށް ކާރިވާނެ. ހީނާ، ދެ ޓީމްގެ ޓީމް ލިސްޓަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ އެންމެ ވަރުގަދަ ފޯވަޑުން މިރޭ ދެ ޓީމްގެ ވެސް ނެރެފަ ތިބިކަން. އާންމުކޮށް ނިއުރޭޑިއަންޓްގަ ކިސުރީ އިދްރީސަކީ ބެންޗުގަ އިންނަ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މިރޭ އޭނަވެސް ފުރަތަމަ 11އިން ނެރެފަ ވަނީ. އެހެންކަމުން އޭގެ މާނަޔަކީ ކޮބައިތޯ ވަރަށް ގިނަ ފަރާތްތަކުގެ ހިތުގަ މިހާރު ސުވާލު އުފެދޭނެ. ކޮބައިބާ ހީނާގެ ޖަވާބަކީ؟ މީގަ ފަހަރެއްގަ ވެދާނެ މިހާ ދިގު ލީގެއް ކުޅޭއިރު އެކި ފަހަރު އެކި ކުޅުންތެރިންތަކެއް ކުޅުވޭ އުސޫލުން އެކަންތައް ކޮށްފާނެ. އެހެންނަމަވެސް މި ލީގުގެ ފައިނަލް ނޫނީ އެންމެ ފަހު މެޗާ ހަމައަށް އަންނައިރު އަޅުގަނޑު ދަންނަވާނެ މިހާރު އެމީހުން މިހާތަނަށް ކުޅުނު މެޗަށް ބަލާފަ، އެމީހުންގެ ޕަރފޯމަންސް ބަލާފަ، ކޮންމެ ގޮތަކުން ވެސް މޮޅުވާން ނިންމާފަ އިނީމޭ އެގޮތަށް ސްޓްރައިކަރުން އެހާ ބޮޑަށް ވަރުގަދަކޮށްފަ އޭނދީ. ވިކްޓްރީގެ ޓީމަށް ބަލާއިރުގަ ވިކްޓްރީގެ ޓީމްގެ ވެސް ވަރަށް އެޓޭކިން މައިންޑެޑް ކުޅުންތެރިންތަކެއް މިރޭ ނެރެފަ ވަނީ. އެގޮތުން އެމީހުންގެ އެންމެ ވަރުގަދަ ބާރުތައް މިރޭ ނެރެފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެންމެ ވަރުގަދަ ސްޓްރައިކަރުން އެމީހުން ވަރަށް ބޮޑަށް މިރޭ އެޓޭކިން ރާވާފައި ކަމަށް ގަބޫލުކުރެވެނީ. އަސަދު އަލީ، އިބްރާހިމް ޝިޔާމް އަދި އެންމެ ކުރީގަ ލޫސިއާނޯ ވެސް ބަހައްޓައިގެން އާދަމް ޒަރީފް ވެސް ނެރެގެން އެމީހުން މަސައްކަތް މިކުރަނީ އަޕް ފްރޮންޓުގަ ހަތަރު ފޯވަޑުން ބައިތިއްބައިގެން މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް. އެހެންކަމުން ވިކްޓްރީގެ އެންމެ ވަރުގަދަ އެޓޭކިން އަދި ނިއުރޭޑިއަންޓުގެ ވެސް އެންމެ ވަރުގަދަ ހަމަލާތައް މިރޭ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. މެޗު ސްޓާޓް ކުރުމަށްޓަކާ މިހާރު ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް ދަނޑަށް ނުކުމެފަ ވަނީ. ވިކްޓްރީގެ ޓީމަށް ބަލާއިރުގަ އާންމު ގޮތެއްގަ އެމީހުންގެ ފުރަތަމަ 11ގަ ހަމަ ހިމެނޭ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް. އެހެންނަމަވެސް ފައިސަލްއާ އަދި އަލީ ޝަރީރް ނެތި އެމީހުން މިރޭ މި ނުކުންނަނީ. ނިއުރޭޑިއަންޓްގެ ފަހަތަށް ބަލާއިރުގަ އާމިލް ނެތުމަކީ ކިހާ ބޮޑު މައްސަލައެއްތޯ އެއީ އުފެދޭނެ ބައެއް ސުވާލުތަކެއް. ވިކްޓްރީ މިހާ ބޮޑަށް އެޓޭކަށް ވިސްނާފަ އިންއިރުގަ ހީނާ ކިހިނެއްބާ؟ މިހާރު އަޅުގަނޑު ދަންނަވާނީ އާމިލަކީ އެވްރެޖް ގޮތެއްގަ ކޮންމެ މެޗެއްވެސް ހަމަ އޭނަގެ ސްޓޭންޑަޑުން އަޅުގަނޑު ދަންނަވާނީ ފުދޭވަރަކަށް ރަނގަޅަށް ޕަރފޯމް ކޮށްފަ އިން ކުޅުންތެރިއެކޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ފުދޭވަރެއްގެ ނިކަމެތިކަމެއް އަންނާނެ އޭނަ ނެތި ޑިފެންސް ލައިން ބަލަހައްޓަން ޖެހިއްޖިޔާމު. އެގޮތުން ވަރަށް ބޮޑު ގެއްލުންތަކަކާ ދިމާވެދާނެ އެ ޑިފެންސް ލައިނަށް އެހާ ކޮމްބިނޭޝަން ރަނގަޅު ކުޅުންތެރިޔަކު މިރޭގެ މި މުހިންމު މެޗުގަ ނެތީމަ. ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކަކާ ދިމާވެދާނެ އެމީހުންނަށް. ވިކްޓްރީގެ އެންމެ ކުރިއަށް ކުޅޭ ކުޅުންތެރިންނަށް ބަލާއިރުގަ އެމީހުންގެ އެންމެ ނުރައްކާތެރި ފޯވަޑެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ އާޖެންޓީނާގެ ފޯވަޑް ލޫސިއާނޯ. ހަމަ އެއާއެކީގަ އެމީހުންގެ ފަހަތުން މިރޭ ރޮޑްރިގޭޒް މަސައްކަތް ކުރާ ކަމީ ވެސް އެމީހުންގެ ނުރައްކާ އިތުރަށް ބޮޑުވެގެން ދާނެ ކަމެއް. ނިއުރޭޑިއަންޓަށް ބަލާއިރުގަ އެމީހުންގެ މިތިބީ ލޯން ދެ ސްޓްރައިކަރުން. އެހެންކަމުން މި ދެ ކުޅުންތެރިން ނުކުޅޭ ވާހަކަ އަބަދުވެސް ދައްކަމުންދާ ދޭ. އެހެންނަމަވެސް އެފްއޭ ކަޕް ފައިނަލް މެޗުގަ މި ދެ ކުޅުންތެރިން އެކީގަ ކުޅެން ނުކުމެ އެމީހުން ވަނީ އެކަން ވަރަށް ރަނގަޅަށް ސާބިތުކޮށްދީފަ. އެހެންކަމުން މިރޭގަ މި މުހިއްމު މެޗުގަ ވެސް އެ ދެ ކުޅުންތެރިން އެމީހުންގެ ބެސްޓް ދައްކާނެ ކަމަށް ތި ހުރިހާ ބޭފުޅުން ވެސް ޔަގީން ކުރާނެ. ވިކްޓްރީ ޓީމު ވެސް އޮތީ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން. ނިއުރޭޑިއަންޓާ ވިކްޓްރީ ދިރާގު ދިވެހި ލީގުގެ ފަހު މެޗުގަ ބައްދަލުކުރާ މެޗް ހަމަ މީގެ ކުޑައިރުކޮޅެއް ކުރިން މި ފެށުނީ. އަޅުގަނޑުމެން ކުރިން ވެސް ވާހަކަ ދައްކަމުން ދިޔަ ފަދައިން މިރޭ ވަރަށް މުހިއްމު ކުޅުންތެރިންތަކެއް ނެތި މި ދެ ޓީމު ވެސް މި ނުކުންނަނީ. އަޝްފާގް ރަނގަޅު ހަމަލާއަކަށް އޭނަ ތައްޔާރު ވަނީ. ބޮންޑާ ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ. އޭނަ ފޮނުވާލި ބޯޅަ އެއްފަހަރު ބްލޮކް ވީ. އެހެންނަމަވެސް އަޙްމަދު ސައީދު އައްމަޓޭގެ އަތުގައި ބޯޅަ ޖެހުނު ކަމަށް އޭނަ ވަރަށް ބޮޑަށް އެޕީލް ކުރީ އޭރިއާގެ ތެރެއިން. ދެންމެ ހީނާ ކިހިނެއްބާ ގަބޫލު ކުރޭބާ އަތުގަ ޖެހުނު ކަމަށް؟ އަޅުގަނޑު ދަންނަވާނީ ގަސްތުގަ އަތް ނުލަންޏާމަ އޭތި އަޅުގަނޑު ދަންނަވާނީ އޭގަ ޕެނަލްޓީއެއް ނުދޭނެ. އެހެންނަމަވެސް އޭގަ ގަސްތުގަ އަތްލި ކަމަކަށް ރެފްރީ ނުދެކޭ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަތުގަ ބޯޅަ ޖެހުނީ ކަމަށް ރެފްރީ ނިންމީ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނީ ޕެނަލްޓީއެއް ނޫނޭ އެއީކީ. ރަނގަޅު. އާންމުކޮށް ކުޅުންތެރިޔާގެ ހަރަކާތާ ބޮޑީ މޫވާ އެކީގަ އަތުން ބޯޅައިގަ ޖަހައިފި ކަމަށް ވަނީ ވިއްޔާމު، ގިނަ ފަހަރަށް ފައުލެއްގެ ގޮތުގަ ދައްކަނީ. ގަސްތުގަ ޖަހައިފި ކަމަށް ވަނީ ވިއްޔާމު، ކުރު ގޮތަކަށް ބުނާ ކަމަށް ވަނީ ވިއްޔާ އޭގެ މާނަޔަކީ. އެހެންނަމަވެސް ދެންމެ އޭނަގެ އަތުގަ ބޯޅަ ޖެހުނީ. އެހެންނަމަވެސް ބޮޑީ މޫވް އަދި އަތުގެ އެއްވެސް ހަރަކާތެއް ވެސް ނެތް. މިރޭގެ މެޗަކީ މީ ވަރަށް މުހިއްމު މެޗެއް. ދިރާގު ދިވެހި ލީގު ފުޓުބޯޅަ މުބާރާތުގެ އެންމެ ފަހު މެޗް. މިހިސާބަށް ލީގު އައިއިރުގަ ވިކްޓްރީއާ އަދި ނިއު ރޭޑިއަންޓް ވެސް ވަނީ ވަރަށް އެހެން ކަހަލަ ނަތީޖާތަކާ ވެސް މި ލީގަށް ކުރިމަތިލާން ޖެހިފަ. މިފަހަރު އިޝްފާނަށް ފައުލް ކުރީ ވިކްޓްރީ ކުޅުންތެރިން. ނިއުގެ ކެޕްޓަން އަސަދް އާދަމް ޝަރީފަށް. ދިރާގު ދިވެހި ލީގްގެ އެންމެ ފަހު މެޗް ކުޅޭއިރުގަ މި ދެ ޓީމްގެ ކޯޗުން އެންމެ ފަހުން ދީފަވާ ބަސްދީގަތުންތަކަށް ބަލާއިރުގަ ވިކްޓްރީގެ ކޯޗް މައުރޫފް އަޙްމަދު މާއްޓޭ ބުނެފަވަނީ ދިވެހި ލީގަކީ މިއީ ވިކްޓްރީއަށް އެހާ ފަސޭހައިން ލިބޭ ލީގެއް ނޫނޭ. ވިކްޓްރީއަށް ވަރަށް ތަދު އެއްޗެކޭ ލީގަކީ. ރަނގަޅު ވާހަކައެއް އެއީ. ވިކްޓްރީއަށް މިހާތަނަށް ދިވެހި ލީގް ލިބިފަވަނީ 2000 ވަނަ އަހަރު އެއީ ލީގް ތައާރަފް ކުރި އަހަރު. އޭގެ ފަހުން ވިކްޓްރީއަށް އަދި ދުވަހަކުވެސް ދިވެހި ލީގް ކާމިޔާބު ކުރެވިފައެއް ނުވޭ. ނިއު ރޭޑިއަންޓް ވެސް މިހާތަނަށް އެންމެ ފަހަރަކު ދިވެހި ލީގް ކާމިޔާބު ކުރީ އެއީ މިދިޔަ އަހަރު. އެހެންނަމަވެސް ވިކްޓްރީއަށް ލިބި ލިބި އޮތް ލީގެއް އެމީހުން ކާމިޔާބު ކުރީ މިދިޔަ އަހަރު އެންމެ ފަހު ވަގުތު. މިފަހަރު ލޫސިއާނޯ ފައުލް ކުރުމުގެ ސަބަބުން ނިއު ރޭޑިއަންޓަށް ޖެހުން ލިބިފަ މިއޮތީ. ހީނާ، ފުދޭވަރަކަށް އަވަހަށް ދެ ޓީމު ވެސް ވަށައިގެން ކުޅެން މަސައްކަތް ކުރާތަން މި ފެންނަނީ. ހަމަ ބޯޅަ ލިބުމާއެކީގަ އެޓޭކަށް ބަދަލުކޮށްލައިގެން. ކިހިނެއްބާ ދެ ޓީމުގެ ވިސްނުމާ އަދި ފެށުން؟ މިހާރު އަޅުގަނޑު ދަންނަވާނެ ކޮންމެ ޓީމެއް ވެސް އެތިބީ ފުރަތަމަ ސްކޯ ކުރަން ނިންމައިގެން. އެގޮތުން ދެ ޓީމު ވެސް ވަރަށް ބޮޑަށް ހަމަލެއަށް ވިސްނައިގެން ކުޅެމުން ގެންދަނީ. އަދި އަމުދުން އަޅުގަނޑު ދަންނަވާނެ މި ދުވާލު ކުޅޭ މެޗުތަކަށްވުރެ މި ރޭގަނޑު ކުޅޭ މެޗުތަކަށް ކޮންމެ ގޮތެއް ވިޔަސް އެމީހުންގެ ފިޒިކަލް ލެވެލް ތަންކޮޅެއް މަތީގައި އިންނާނެ. ހޫނު ވެއްޖިއްޔާ އަޅުގަނޑު ދަންނަވާނެ ކޮންމެސް ވަރަކަށް ދަތިތަކާ ދިމާވާނެ އެ 90 މިނެޓް ކުޅެމުން ދާއިރު. އެހެންނަމަވެސް ރޭގަނޑު މިކަހަލަ އެއްވެސް ކަމެއް ނުވާނެ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނެ ފުދޭވަރަކަށް ދެ ޓީމު ވިސްނާ ބާރަށް ވަރަށް ހަމައިން. ފައިސަލް ހިފަން މަސައްކަތް ކުރި ބޯޅަ ދެންމެ އޭނަގެ ދޭތެރެއިން ދިޔައީ. އޭނައަކީ ވަރަށް ޒުވާން ގޯލް ކީޕަރެއް. އޯލް ޔޫތް ލިންކޭޖުން މިހާރު ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް ގެނައި ކުޅުންތެރިއެއް ރޮޑްރިގޭޒް. ބޯޅައިގެ ޖަހަން ގުޅުމުގެ ތެރޭގަ މިފަހަރު ލޫސިއާނޯ އެ ބޯޅަ މިދިނީ އިބްރާހިމް ޝިޔާމް. އަސަދް އޭނަ ކައިރީގެ ރިޝްފާން މަސައްކަތް ކުރަނީ. ދެންމެ ފުރުސަތު ލިބުނުވެސް މި އަސަދަށް ގޯލް ކުރިމައްޗަށް ބޯޅަ ނަގައިދޭން. އެހެންނަމަވެސް އޭނައަށް ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނީ. އަކުރަމް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މިފަހަރު ފަހަތުން އަސަދް ވައްޓާލި. ޕެނަލްޓީ އޭރިއާގެ ރޮނގު މަތިން ކަހަލަ ގޮތަކަށް ދެންމެ އަކުރަމް އަސަދް ވައްޓާލީ. ހަމަ ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް ހަމަ ބޭރަށް ޖެހިފަވަނީ އެ ފައުލުގަ. ވިކްޓްރީގެ ޖެހުން ރޮޑްރިގޭޒް ކުރިއަށް ފޮނުވާލަނީ. އެންމެ ފަހުން ވިކްޓްރީ ކުޅުނު ދެ މެޗުގަ އަނިޔާގެ ސަބަބުން އޭނަ ނުކުޅޭ. އެހެންނަމަވެސް މިރޭގެ މި މުހިއްމު މެޗުގެ މުހިއްމުކަމާ ހެދި ވިކްޓްރީން އޭނަ ފުރަތަމަ 11އަށް ނެރެފަވަނީ. އޭނައަކީ ޕެރަގުއާއީގެ ކުޅުންތެރިއެއް، ރާއްޖޭގަ ކުޅޭ ފުރަތަމަ ޕެރަގުއާއީ ކުޅުންތެރިޔާ އޭނައަކީ. ރޮޑްރިގޭޒް ސީދާ ގޯލަށް ފޮނުވާލި. އެހެންނަމަވެސް ހުރަސް ދަނޑީގަ ޖެހިފައި މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިންނަށް ލިބުނުވެސް މެ. އެހެންނަމަވެސް އަނިލްއަށް ފޮނުވާލެވުނީ. ދެވަނަ ފަހަރަށް ފޮނުވާލި ބޯޅަ ވެސް ދަނޑީގަ ޖެހުނީ. ލޫސިއާނޯ އެ ބޯޅަ ފޮނުވާލީ. ޝައްފާޒް މާމަތިން ފޮނުވާލީ. މިފަހަރު ރަނގަޅު ފުރުސަތެއް ދެންމެ ވިކްޓްރީއަށް ލިބިގެން ދިޔައީ. ދެ ފަހަރު ވެސް ދަނޑީގަ ޖެހުނީ. ލޫސިއާނޯ ފޮނުވާލި ބޯޅަ ވެސް ދަނޑީގަ، ރޮޑްރިގޭޒް ފޮނުވާލި ބޯޅަ ވެސް ދަނޑީގަ. އެހެންނަމަވެސް ޝައްފާޒަށް ހަމަ އޭރިއާ ތެރެއިން ރަނގަޅު ހިސާބަކުން ހަމަ ޕެނަލްޓީ ސްޕޮޓް މަތިން ކަހަލަ ގޮތަކަށް ނިންމާލަން ލިބުނީ. އެހެންނަމަވެސް ހަމަ ކުޑަ ތަންކޮޅެއް މައްޗަށް ޖައްސާލެވުނީ. ނިއު ރޭޑިއަންޓްގެ ޑިފެންސް ލައިން ހާސްކޮށްލި ވަގުތުކޮޅެއް ދެންމެ ފެނިގެން ދިޔައީ. ހީނާ، އާންމުކޮށް ނިއު ރޭޑިއަންޓްގެ ޑިފެންސް ލައިން މަތިން ކުޅޭ ބޯޅަތަކަށް އެހާ ފަރިތައެއް ނޫނޭ ވަރަށް ގިނަ ފަރާތްތަކުން ބުނަމުންދޭ. މިރޭވެސް އެމީހުންގެ ޑިފެންސް ލައިނަށް މަތިން ކުރިމަތި ފުރަތަމަ ބޯޅަ ފުދޭވަރަކަށް ނުރައްކާތެރި ހަމަލާއަކަށް ވެގެން މިދިޔައީ. ކިހިނެއްބާ؟ މީގަ އަޅުގަނޑު ދަންނަވާނެ ބޮޑަށް ގޯލްކީޕަރގެ ވަރަށް ބޮޑު މިސްޓޭކެއް އެބައިނޭ އެ ބޯޅަ އައިސް ދަނޑީގަ ޖެހުމުގަ. އެ ހަގީގަތުގަ އެއްވެސް މީހެއްގެ އަނެއްހެން މާބޮޑު ބާރަކާ ނުލާ ހަމައެކަނި ކީޕަރުން ތެރެއަށް ބާރު ހިނގިޔަސް ދަނޑީގަ ޖެހުނީ. އަޅުގަނޑު ދަންނަވާނެ އެ ހިސާބުން އައިސް ގޯލްކީޕަރެއްގެ އެއްވެސް އަޅާލުމެއް ނެތުނީމޭ އައިސް ދަނޑީގަ ޖެހެނީ. އަޅުގަނޑު ބޮޑަށް ދަންނަވާނެ މީގަ މައްޗަށް ނެރެން ދަމުމުގެ ބަދަލުގަ ބޮޑަށް އަޅުގަނޑު ދަންނަވާނެ ގޯލްކީޕަރ އެ ހިސާބަށް ވެއްޓޭ ހުރިހާ ބޯޅަތަކެއް އަޅުގަނޑު ދަންނަވާނެ މީގަ ހަމަ އޭނަ ހިފަން ޖެހޭނެ ނޫނީ އޭނަ ޕަންޗް ކުރަން ޖެހޭނެ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނެ ހަމަ ބޮޑަށް ގޯލްކީޕަރ މިސްޓޭކް. މިފަހަރު އަޝްފާގް ވައްޓާލުމުގެ ސަބަބުން ނިއު ރޭޑިއަންޓަށް ހަމަ އެހިސާބުން ޖެހުން ލިބިފަ މިއޮތީ. ގާތްގަނޑަކަށް އެހިސާބުން އަސަދް ޖަހަނީ ނިއުގެ ކެޕްޓަން. އަސަދު ތިރިތިރިން ފޮނުވާލި ބޯޅަ މިފަހަރު އަނިލް ބޮލުން ކޯނަރަކަށް ބޭރުކުރުވި. ވަރަށް ޕްރެޝަރުގަ ދެ ޓީމު ވެސް މިތިބީ. ނިއުގެ ކޯނަރ ނަގަނީ އަކްރަމް އަބްދުލް ޣަނީ. ރެފްރީ ކަށިގަނޑު ނުފުމެނީސް އަކްރަމް ނަގާދިނީ. އިބްރާހިމް ޝިޔާމް ތަންކޮޅެއް ބޮޑަށް ކޯނަރު ނަގާ ހިސާބާ ތަންކޮޅެއް ބޮޑަށް ކައިރީގަ ހުރުމުގެ ސަބަބުން އޭނަ ދުރުކޮށްލަން ރެފްރީ ވަގުތު ބޭނުންވީ ދެންމެ. މިރޭގެ މެޗުގެ ރެފްރީއަކީ ރިޔާޒް ރަޝީދު. އަކްރަމް އޭނަ ނަގާދިން ބޯޅަ މިފަހަރުވެސް އަނިލް ދިފާއުކުރީ. އާފިއު އެހިސާބުން ޝޮޓް ނަގަން ވީ އެހެންނަމަވެސް އޭނަ ގޯލަށް ޖަހަން އެ ވިސްނުމުގަ ފޮނުވާލި ބޯޅައެއް ނޫން ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. ވިކްޓްރީ ކީޕަރ ފައިސަލް ކުރިއަށް ފޮނުވާލި. ސޮބާ. ސޮބާ މިފަހަރުވެސް ކުރިއަށް ފޮނުވާލި އުޅުމުގެ ތެރޭގަ އަސަދު ފައުލް ކުރި. ސޮބާއަކީ މީ ކުރިން ވިކްޓްރީއަށް ކުޅުނު ކުޅުންތެރިއެއް. މީ އޭނަ ނިއުއަށް ކުޅޭ ތިންވަނަ ސީޒަން. ސޮބާ ކުރިއަށް ފޮނުވާލި ބޯޅައަށް އަކްރަމް މަސައްކަތް މި ކުރަނީ. މިފަހަރު އަކްރަމް އަތުން ބޯޅަ ގެއްލުނީ. މިރޭގެ މެޗަށް ވަރަށް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން ވަދެފަ އެބަތިބި. ހާއްސަކޮށް ރޭގަނޑު މެޗް ކުޅޭތީވެ ދަނޑަށް ވަންނަ މީހުންގެ އަދަދުވެސް ގިނަވެގެންދޭ. މިރޭ މެޗް ކުޅެވޭތީވެ ގާތްގަނޑަކަށް މި ފަހަކަށް އައިސް ދަނޑަށް ނުވަންނަހާ ގިނަ އަދަދެއްގެ ބަޔަކު ކުޅިބަލަން ވަދެ އެބަތިބި. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓުގެ ސިޑިބަރި މިއޮތީ ވަރަށް ބޮޑަށް ނުލާ ހުދުގެ ފުއްޕާހަންތަކާ އަދި ފޮތިތަކުން ޒީނަތްތެރިކޮށްލާފަ. ގިނަ ސަޕޯޓަރުން ވެސް ތިބީ ބޮޑަށް ނިއު ރޭޑިއަންޓުގެ ކުލައަށް ނިސްބަތްވާ ގޮތަށް. އަނިލް. އިބްރާހިމް ޝިޔާމް ކުރިއަށް ފޮނުވާލި ބޯޅަ ލޫސިއާނޯ މަސައްކަތް ކުރީ. އަސަދު ދެންމެ ފުދޭވަރަކަށް ރަނގަޅަށް ދިފާއު ކުރަން ޖެހޭ ބޯޅައެއް މާ ރަނގަޅަކަށް ނޫން ދިފާއު ކޮށްލެވުނީ. އާދަމް ލަރީފް. އަދިވެސް އާދަމް ލަރީފް. އޭނަ ނައްޓާލި ބޯޅަ ރިޝްވާން ބޭރު ކުރުވި. ވިކްޓްރީ ގެއްލުން އަހުމަދު ސައީދު އޭރިއާ ތެރެއިން އަސަދަށް. އެހެންނަމަވެސް ނިއުގެ ކެޕްޓަން އަސަދު އެ ބޯޅަ ދިފާއު ކުރީ. ލޫސިއާނޯ ކުރިއަށް އެރި. އެހެންނަމަވެސް ކީޕަރ އަސްލަމް އެ ބޯޅަ ހޯދީ. އަދި ލޫސިއާނޯ ކުރިއަށް އެރީ އޮފްސައިޑްގަ ހުރެވެސްމެ. ދިވެހި ލީގްގަ ވިކްޓްރީއަށް ފުދޭވަރެއްގެ ރަނގަޅު ކުޅުމެއް އޭނަ ދައްކައިދީފައި. ހާއްސަކޮށް ގޯލް ކުރިމަތީގަ އޭނަގެ މުހިއްމުކަން އޭނަ ވަރަށް ރަނގަޅަށް ސާބިތުކޮށްދީފައި. އަހުމަދު ސައީދު އަސަދަށް ދޭންވެގެން މަސައްކަތް ކުރި ބޯޅަ އާފިއު ހޯދި. އާދަމް ލަރީފް މިފަހަރުވެސް ބޯޅަ ބޭރުކޮށްލީ. ބޯޅަ ގެއްލުމާއެކީގަ އެ ބޯޅަ ނުލިބޭނެކަން ޔަގީންވާ ކަމަށް ވަނީ ވިއްޔާމު ދެން ކުޅުންތެރިން މަސައްކަތް ކުރަނީ ބޭރުކޮށްލާފަ އިދިކޮޅު ޓީމަށް ބޯޅަޔާއެކީގަ ކުޅެގަތުމުގެ ފުރުސަތު ނުދޭން. އިދުރީސް މިފަހަރު އާފިއުއަށް ދޭންވެގެން މަސައްކަތް ކުރި ބޯޅަ ބޭރުވި. އެންމެ ފަހަތުން ކީޕަރ މުހައްމަދު ފައިސަލް ކުރިއަށް ފޮނުވާލި. ޝިފާން މިއަދު މިރޭ އާމިލް ނެތްތަން ބޮޑަށް ޝިފާން ބަލަހައްޓަން މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް ފުރަތަމަ ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ބޮޑަށް މިހާރު ރިޝްފާން ޑިފެންޑަރެއްގެ ރޯލް މި އަދާކުރަނީ. އަކްރަމް އެންމެ ކުރީގަ ހުރި އަޝްފާގަށް، އޭނަ ބަލަހައްޓަނީ އަލީ ޝަރީފް. މިފަހަރު އަޝްފާގް ބޯޅަޔާއެކީ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އަލީ ޝަރީފް އޭނަގެ އަތް ހިފެހެއްޓީ ކަމަށް ރެފްރީ ނިންމެވި. ފުދޭވަރަކަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިންތަކެއް ނިއު ރޭޑިއަންޓުގެ އެބަތިބި. އޭގެ ފައިދާ ނެގުމަށް އަކްރަމް މިފަހަރުވެސް ފުދޭވަރަކަށް މަތިން ފޮނުވާލަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް އަޝްފާގަށް ރަނގަޅަށް ޖެހޭގޮތް ނުވި. އާދަމް ޝަރީފް އޭނަ ސީދާ ގޯލަށް ފޮނުވާލި. އެހެންނަމަވެސް ހަމަ ކުޑަ ތަންކޮޅެއް މައްޗަށް ދެންމެ ޖައްސާލެވުނީ. ދާދި އެއްވަރަކަށް ދެ ޓީމު ވެސް ކުޅެމުން ދާތަން މި ފެންނަނީ. އެހެންނަމަވެސް ވިކްޓްރީގެ ކުރީގަ ބޯޅަތައް އެކަށީގެންވާ ގޮތެއްގަ އަދި ނުހިފެހެއްޓޭކަން ފާހަގަކޮށްލެވޭ. އަދި މެދުތެރެއިން ކުރިއަށް ދޭ ސަޕޯޓް ވެސް ކޮންމެސް ވަރަކަށް ކުޑަކަމަށް އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. ހަމަ އެހެންމެ ނިއު ރޭޑިއަންޓުގެ ވެސް އެބައި އަދި މުޅިން ރަނގަޅެކޭ ދެންނެވޭކަށް ނެތް. ފައިސަލް މިފަހަރު ވެސް ތިރިތިރިން ފޮނުވާލި އަޝްފާގެ ބޯޅަ ހޯދީ އިދްރީސް. ރަނގަޅަށް ލިބޭގޮތް ނުވި. ވިކްޓްރީން ރޮޑްރިގޭޒް. އިބްރާހިމް ޝިޔާމް. ޝިފާން ހޯދާފަ ޖައްސާލި ބޯޅަ މިފަހަރު ވެސް ލޫސިއާނޯ ހޯދީ. ވިކްޓްރީގެ ދެފަރާތުގެ އަރިމަތިން ފުދޭވަރަކަށް ބޮޑަށް ފޯވަޑުންތައް ހުސްވެގެން ކުޅެ މަސައްކަތް އެބަ ކުރޭ. ރިޝްފާން ފައިދަރުން ދިޔަ ބޯޅަ މިފަހަރު ވެސް އާފިއު ދިފާއު ކުރީ. އުމޭރު. އުމޭރު އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ސޮބާ ބޮލުން ދިފާއު ކުރަން މަސައްކަތް ކުރީ. އަދިވެސް ސޮބާ. މިފަހަރު ސޮބާގެ ފަހަތުގަ ހުރެފަ ލޫސިއާނޯ އޭނަ ވައްޓާލީ. ހީނާ އަޅުގަނޑު ހިތަށް އަރާ، ނިއު ރޭޑިއަންޓްގެ ފަހަތަށް ދާ ބޯޅަ ހަމަ ބީޓްވެގެން ދާތަން ވެސް އެބަ ފެނޭ. އަނެއްކޮޅުން ނިއުގެ ޑިފެންސް ލައިން މަސައްކަތް މި ކުރަނީ ވިކްޓްރީގެ ފޯވަޑުން އެ މަސައްކަތް ކުރާ ގޮތަށް ކިހާވަރަކަށް ހުޝިޔާރުވެގެންބާ؟ މީގަ އަޅުގަނޑު ދަންނަވާނެ ދެ ޓީމްގެ ފޯމޭޝަން މިއޮތީ ވަރަށް ތަފާތުކޮށް. އެގޮތުން ނިއު ރޭޑިއަންޓް ކުޅެމުން މިގެންދަނީ އަޅުގަނޑު ދަންނަވާނެ މީގަ ހަމަ ދެ މާކަރުން ލާފަ ފަހަތަށް އަނެއް ސުއިޕާއެއް ނޫނީ ލާސްޓް ޑިފެންޑަރެއްގެ ރޯލް އަދާކުރާ ގޮތަކަށް އަސަދު ކުޅެމުން އެގެންދަނީ. އެހެންވީމަ ނިއު ރޭޑިއަންޓަށް އިންނަ އެޑްވާންޓޭޖަކީ ހަމައެކަނި މެދުތެރެއަށް އެއް ކުޅުންތެރިއެއް އިތުރުވާ ތަންކޮޅު. އޭގެ ބަދަލުގަ ވިކްޓްރީން އިންނަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އެއީ ކޮންމެ ސައިޑަކަށް ވެސް ދެ ކުޅުންތެރިން ކުޅޭ ތަންކޮޅު. އެއީ އެމީހުން އެބަ ކުޅޭ މިސާލަކަށް ބަލާއިރު މެދުތެރެއަށް ކުޅޭ ކުޅުންތެރިޔާ އަދި ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔާ. ވިކްޓްރީ ކުޅެމުން މިގެންދަނީ ހަތަރު ޑިފެންޑަރުން. އޭގެ އިތުރުން ހަތަރު މިޑްފީލްޑުންނާ ދެ ސްޓްރައިކަރުންނާ ކުޅެމުން މިގެންދަނީ. އެހެންވެއްޖެއްޔާ އަޅުގަނޑު ދަންނަވާނެ މީގަ ބޮޑަށް މީގަ ފޯމޭޝަނަށް ވިސްނާއިރު އަޅުގަނޑަށް ބޮޑަށް ރަނގަޅީ މީގަ ވިކްޓްރީގެ ފޯމޭޝަނެއް އަޅުގަނޑަށް ބޮޑަށް ރަނގަޅީ. އެގޮތުން ނިއު ރޭޑިއަންޓުގެ ދެ ސްޓްރައިކަރުން މާކްކޮށްފަ މި އިންނަނީ ހަމަ ދެ ޑިފެންޑަރުން ވަރަށް ބޮޑަށް ކްލޯސް މާކިން މުޅި ދަނޑުހެން ނަގައިގެން މި ކުޅެނީ. ހާއްސަކޮށް ދަގަނޑޭ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑަށް މާކްކޮށްގެން މި ކުޅެނީ. އެގޮތުން ފޯމޭޝަނަށް އަޅުގަނޑު ބޮޑަށް ބުރަވާނީ މީގަ ބޮޑަށް ވިކްޓަރީއަށޭ އެޑްވާންޓޭޖް ބޮޑީ އަޅުގަނޑު ދަންނަވާނީ. މީގެ އިރުކޮޅެއް ކުރިން ވިކްޓްރީ ކުޅުންތެރިއެއްގެ އަތުގަ، ޝައްފާޒް އަތުގަ ބޯޅަ ޖެހުނު ކަމަށް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އެޕީލް ކުރި. އެހެންނަމަވެސް ރެފްރީ ކަށިގަނޑު ފުމެން އުޅެފަ އެތަނުން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިންނަށް ބޯޅަ ލިބުމާއެކީގަ އެޑްވާންޓޭޖެއް ދޫކޮށްލީ. އަނެއްކޮޅުން ދެންމެ ލޫސިއާނޯ ކުރި ފައުލަކީ ފައުލެއް ނޫން ކަމަށް ވިކްޓްރީން ވެސް ވަރަށް ބޮޑަށް އެޕީލް ކުރި. އަނެއްކޮޅުން ވިކްޓްރީގެ ބެންޗުން ވެސް ކޮންމެސް ވަރަކަށް އެކަމާ ހިތްހަމަނުޖެހުން ފާޅުކުރިތަން ފެނިގެން ދިޔަ. ޝައްފާޒް އަތުގަ މީގެ އިރުކޮޅެއް ކުރިން ޖެހުނު ބޯޅައަކީ އެއީ ހަމަ އޭނަ އަތުން ޖެހި ބޯޅައެއް ކަމުގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އެޕީލް ކުރީ. އެހެންނަމަވެސް އޭނަ އަތުން ޖެހި ބޯޅައެއް ނޫން ކަމުގަ ލައިންސްމަން ވަރަށް ބޮޑަށް ރެފްރީއަށް އިޝާރާތް ކޮށްފަވޭ އެއީ. ނިއުގެ ޖެހުން އަޝްފާގް މިފަހަރު ވެސް ކުރިއަށް ފޮނުވާލަނީ. އޭނަ ބޮކްސް މައްޗަށް ނަގާދިން ބޯޅަ މިފަހަރު ކީޕަރު ފައިސަލަށް ލިބުނީ. ނިއުގެ އެއްވެސް ކުޅުންތެރިޔަކަށް ނުލިބި. ވިކްޓްރީން ކީޕަރު ފައިސަލް މިފަހަރު ވެސް ކުރިއަށް ފޮނުވާލީ. މިރޭގެ މެޗް އެއްވަރުވެގެން ނިމިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ލީގުގެ ޗެމްޕިއަންކަން ލިބޭނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް. އަސަދު. އަސަދު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް އާދަމް ދަރީފް ފައިގަ ޖެހިފަ ބޭރުވީ. ނިއު ރޭޑިއަންޓުގެ ޑިފެންސް ލައިނުން މިރޭ އެންމެ ހުޝިޔާރުކޮށް މަސައްކަތް ކުރެއެކޭ އަޅުގަނޑަކަށް ނުދެންނެވޭނެ. އަސަދު އަތުން މިހާތަނަށް މިސް ދެ ޕާސް ދެވިއްޖެ. ސޮބާ ފުދޭވަރަކަށް ރަނގަޅަށް ލޫސިއާނޯ ނަގައިގެން މަސައްކަތް އެބަ ކުރޭ. އެހެންނަމަވެސް ރިޝްފާނަށް ވެސް މުޅިއަކުން އެ ދައުރު އަދައެއް ނުކުރެވޭ. އަނެއްކޮޅުން އަކުރަމް ވަރަށް ބޮޑަށް ކުރިއަށް އަރާފަ ދެން ފަހަތަށް ނުފޭބި މި ހުންނަނީ. މިފަހަރު ވެސް އިބްރާހިމް ޝިޔާމް ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ. އޭނަ ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. ވަރަށް އޯޕަން ޗާންސެއް. ދެން އެހިސާބުން ނިންމާލެވެން ވާނެ އިބްރާހިމް ޝިޔާމް ކަހަލަ ކުޅުންތެރިޔަކަށް. ވަރަށް ބޮޑަށް ހުސްކޮށް އޮތީ. ހަމަ މުޅިން ހުސްކޮށް ކަހަލަ ގޮތަކަށް އޭނަ އޭރިއާ ތެރެއަށް ވަނީ. އަކުރަމް ވަރަށް އެހާ ފަހަތުގަ ހުރީ. ކުރިން ހީނާ ފާހަގަކޮށްފި ވިކްޓްރީގެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެކޭ ދެފަރާތުގެ ދެ އަރިމަތިން ދެ ކުޅުންތެރިން ކޮންމެ ސައިޑަކުން ވެސް ކުޅެމުން ގެންދިޔުމަކީ. ދެންމެ އިބްރާހިމް ޝިޔާމް ވަރަށް ބޮޑަށް ހުސްކޮށް ހުންނަތަން ފެނުނު. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓްގެ ސިސްޓަމް އޮންނަ ގޮތުން އެމީހުންގެ ދެ ބެކުން ފުދޭވަރަކަށް ބޮޑަށް ކުރިއަށް އެބަ އަރާ. އެ އެޑްވާންޓޭޖް ކިހާވަރަކަށް އެބަ ނެގޭބާ ދެ ޓީމަށް؟ އަޅުގަނޑު ދަންނަވާނީ މެޗް މިގޮތަށް ދާ ކަމުގަ ވަނީ ނަމަ ކައުންޓަ އެޓޭކް ވަރަށް ގިނަ އެޑްވާންޓޭޖްތަކެއް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް ލިބޭނެ. އެގޮތުން ނިއު ރޭޑިއަންޓަށް ބޯޅަ ހިފަހައްޓައިގެން އެމީހުންނަށް ކުޅެވިގެން މި ވާނީ. އެހެންނަމަވެސް ނިއު ރޭޑިއަންޓް އެޓޭކް ކޮށްފިޔާމުން އަޅުގަނޑު ދަންނަވާނީ މީގަ އެ އަންނަ އެތިފަހަރުގަ ކައުންޓަ އެޓޭކް ވަރަށް ބޮޑަށް ނުރައްކާ ކޮށް އިންނަނީ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ ހަގީގަތުގަ މިސާލަކަށް އެމީހުންގެ އަރިމައްޗަށް އެ ކުޅޭ އިބްރާހިމް ޝިޔާމް. އަކުރަމް ނޫނީ އަކުރަމް ކަހަލަ މީހަކު މިސާލަކަށް އެފަޅިން އެޓޭކް ކޮށްފިޔާމު ދެން އެފަޅީގަ އިންނާނީ ކުޑަތޮއްޑޫ ހުސްކޮށް. އެހެންވީމަ އެ ކައުންޓަ އެޓޭކް ކަހަލަ އެއްޗެތީގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ކޮންމެ ފަހަރަކުހެން މިކަހަލަ އެޓޭކްތަކެއް އެމީހުން ކުރަމުންނޭ ދާނީ. އަނިލް މިފަހަރު ވެސް ކުރިއަށް ފޮނުވާލި. އަކްރަމް ޝިފާނަށް ޑިފެންސިވް މިޑްފީލްޑަރެއްގެ ރޯލް މި އަދާކުރަނީ އޭނަ. މިފަހަރު އަޝްފާގަށް ބޯޅަ ނުލިބި ކުރިއަށް ފޮނުވާލެވުނީ. ނިއުގެ ފަހަތުން އަދި މެދުތެރެއިން ބައެއް ފަހަރަށް ކުރިއަށް ބޯޅަތައް ފޮނުވާލާތީވެ ފޯވަޑުން މައްސަލަ އެބަ ޖައްސާ. ހާއްސަކޮށް އަޝްފާގް އޭނަގެ ފަޔަށް ކުޅެން އޭނަ ވަރަށް ބޮޑަށް އެހެން ކުޅުންތެރިންނަށް އެބަ ބާރުއަޅާ. ޝަފާޒް، އާދަމް ޒަރީފް، އަޙްމަދު ސައީދު އޭރިއާ ތެރެއިން ނަގައިދޭން މަސައްކަތް ކުރި ބޯޅަ އަސަދު ދިފާއު ކުރީ. އިބްރާހިމް ޝިޔާމް ކުރިއަށް ފޮނުވާލި ބޯޅަ އާދަމް ޒަރީފް ކުރިއަށް އެރި ނަމަވެސް އަސްލަމް އެ ބޯޅަ ކްލިއާ ކުރީ. ވިކްޓްރީއަށް ރަނގަޅު ފުރުސަތެއް އެބަ ލިބޭ، ހާއްސަކޮށް ސެކަންޑް ބޯލް ފުދޭވަރަކަށް ގިނައިން އެމީހުންނަށް އެބަ ލިބޭ. އަޝްފާގާ އިދްރީސާ ދެ ކުޅުންތެރިންނަކީ މީ އެއް ސްޓައިލެއްގެ ދެ ކުޅުންތެރިން. އެހެންކަމުން މި ދެ ކުޅުންތެރިން އެކަކު އަނެކަކަށް މާބޮޑަށް ގުޅޭ ތަނެއް ނުފެނޭ. ޝަމްވީލް. އާފިއު. އޭނަ ނަގައިދިން ބޯޅަ މިފަހަރު ވެސް ބޭރުވީ. ނިއު ރޭޑިއަންޓުގަ މިހާރު ފެންނަ މަންޒަރުތަކަށް ބަލާއިރުގަ އެމީހުންގެ ކުރީގަ އަޝްފާގަށް ބޯޅަ ދީގެން އޭނަ ލައްވާ ބޯޅަ ހިފަހައްޓަވައިގެން ކުޅެން މަސައްކަތް ކުރަނީ. އެހެންނަމަވެސް އޭނަ މާކްކޮށްފަ ހުންނަ ވަރުގަދަ ކަމުން އޭނައަށް ބޯޅައާއެކީގަ ހިރިލެވޭ ގޮތް ނުވޭ. ވަރަށް މަދު ފަހަރެއްގަ މެނުވީ. މިފަހަރު ވެސް އަޝްފާގަށް ފައުލް ކުރީ އަލީ ޝަރީފް. އަޝްފާގް ހުއްޓުވާ ކަމަށް ވަނީ ވިއްޔާ މިޖެހެނީ އޭނައަށް ފައުލް ކުރަން. އަޅުގަނޑު ނުދެންނެވި ކަމުގަ ވިޔަސް އަޝްފާގް އެއީ ކިހާވަރު ފެންވަރެއްގެ ކުޅުންތެރިއެއް ކަން ތިބޭފުޅުންނަށް މާ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. މިހިސާބުން މިރޭގެ މެޗުގަ މިހާތަނަށް 17 މިނިޓް ކުޅެ ނިމިގެން ދިޔައިރުގަ މިހިސާބުން އަޝްފާގަށް ކުރި ދެވަނަ ފައުލް މިފަހަރު ފެނިގެން މިދިޔައީ. ނިއުގެ ޖެހުން ކެޕްޓަން އަސަދު ކުރިއަށް ފޮނުވާލަނީ. އަސަދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ސޮބާ ކުރިއަށް އެރި އެތަނުން އަކުރަމް މުޅިން ހުސްކޮށް ހުރެ ގޯލް ތެރެއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ނަމަވެސް އޭނަ އޮފްސައިޑް. ވަރަށް ބޮޑަށް ކުޅުންތެރިން ހޫނުވެފަ މި ތިބެނީ. ދެންމެ ކޮންމެސް ވަރެއްގެ ހިތްހަމަނުޖެހުންތަކެއް ދެ ޓީމްގެ ކުޅުންތެރިންގެ މެދުގައި އުފެދިގެން ދިޔަ. ހާއްސަކޮށް ވިކްޓްރީގެ ރޮޑްރިގޭޒް އަދި ނިއުގެ އަލީ އަޝްފާގް މި ދެ ކުޅުންތެރިންގެ ދެމެދުގަ. ފުޓްބޯޅައިގަ ފެއާ ޕްލޭއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ކުޅިވަރުގެ ރޫހާ އެއްގޮތަށް ކުޅުންތެރިން މަސައްކަތް ކޮށްފި ކަމަށް ވަނީ ވިއްޔާމު އޭގެ އެންމެ ފުރިހަމަ ފައިދާ ފެނިގެން ދާނީ. ވިކްޓްރީގެ ރޮޑްރިގޭޒަށް ރެފްރީ ރީނދޫ ކާޑު މި ދެއްކީ. އެހެން ކިހިނެއްބާ؟ މިހާރު އަޅުގަނޑު ދަންނަވާނެ މީގަ މެޗް ފެށުނީއްސުރެން އެކަހަލަ ކުދިކުދި ޝަކުވާ އޭނަގެ ފަރާތުން އަންނަމުންނޭ ދަނީ. ހަގީގަތުގަ ދެންމެ އެވީ ކަންތަކުގަ އަޅުގަނޑު ދަންނަވާނެ މިސާލަކަށް ރެފްރީ ކަރަންޓް ފޮމަޖެލަ ދެމީހުން ވެސް އިނީ މަތީގެ. އެހެންވީމަ ދެމީހުން ވެސް އެހެން ހަމަލައިން އެރި. ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނެ ކޮންމެ ތަނަކަށް ރެފްރީ ކައިރި ޝަކުވާ ކުރަން ދަންޏާމުން އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑު ގޯހަކަށް ވާނީ. ހަގީގަތުގަ މެޗުގެ ކޮންސެންޓްރޭޝަން އޭނަ އަތުން ގެއްލެނީ މަޑުމަޑުން ގޮސް. އެހެންވީމަ ރެފްރީއަށް ވެސް އެ އަންނަނީ ރެފްރީގެ ކޮންސެންޓްރޭޝަން ގެއްލުވާލަން މަސައްކަތް ކުރާތީ އަޅުގަނޑު ދަންނަވާނެ އެކަހަލަ ކަންތައްތައް އެވަނީ. އަޅުގަނޑު ދަންނަވާނީ ރީނދޫ ކާޑަކީ އަޅުގަނޑު ނަޒަރުގަ ވަރަށް ރަނގަޅު ރީނދޫ ކާޑެކޭ މެޗުގެ މިހާ ހިސާބުން ދެއްކި. މިރޭގެ މެޗުގެ ރެފްރީއަކީ ރިޔާޒް ރަޝީދު. އޭނައަކީ ފަސޭހަ ފަސޭހައިން އަދި އޭނަގެ ކޮންސެންޓްރޭޝަން ގެއްލުވާލެވޭހާ ގާބިލް ނޫން ރެފްރީއެއް ނޫން. އެއަށްވުރެ މާ ކުޅަދާނަ ރެފްރީއެއް އޭނައަކީ. ދަނޑުމަތީގަ ކުޅުންތެރިން އެންމެ ޖެހިލުންވާ އެއް ރެފްރީއަކީ ވެސް އޭނަ. އުމޭރު ކުރިއަށް ފޮނުވާލި. މާ ރަނގަޅަށް ފޮނުވާލި ވަގުތު އާފިއު. އާފިއު އަތުގަ މިފަހަރު ބޯޅަ ޖެހުނީ. ކުޅުންތެރިންގެ ކޮންސެންޓްރޭޝަން ނުވަތަ އެއް ލެވެލެއްގަ މެޗް ކުރިއަށް ގެންދެވޭނީ އެންމެން ވެސް އެއްގޮތަކަށް މަސައްކަތް ކޮށްގެން، ބޭކާރު ކަންތައްތައް ނުވަތަ ކުދިކުދި ތާކުންތާކު ނުޖެހޭ ކަންތައްތަކަށް ކުޅުންތެރިން އެޕްލައި ކުރަން ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު އޭގެ ގެއްލުން ފޯރާނެ. ބޯޅަ އޮންނަންވީ ތަނުގަ ނޫން އެހެން ތަނެއްގަ ބާއްވާފަ އަވަހަށް ޖެހުން ފޮނުވާލުމާ، ކޯނަރު ނަގަން ޖެހޭ ދަނޑިވަޅަށް ވުރެ އަވަހަށް ނެގުމާ، މިކަހަލަ ބައެއް ކަންތައްތަކަކީ މި ކުޅުމުން ބޭރުގެ ކަންތައްތައް. މި ކަންތައްތަކުން އިސްކަން ދޭން ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ މި ޓީމަކަށް އޭގެ ގެއްލުން ގިނަ މެޗްތަކަށް ފޯރާފަ ވަނީ. އިބްރާހިމް ޝިޔާމް. ޝިފާން މިފަހަރު ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭގަ އިބްރާހިމް ޝިޔާމް އޭނައަށް ފައުލް ކުރީ. އިބްރާހިމް ޝިޔާމަކީ މި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ވައިސް ކެޕްޓަން. އެހެންނަމަވެސް އިމްރާން މުހައްމަދަށް އަނިޔާވުމަށް ފަހުގަ ބައެއް މެޗްތަކުގަ އޭނާ ވިކްޓްރީގެ ކެޕްޓަންކަން ވެސް ކޮށްފަވޭ. ހާއްސަކޮށް ދިރާގު ދިވެހި ލީގް ފެށިގެން ދިޔައީ އޭނާގެ ކެޕްޓަންކަމުގެ ދަށުގަ. އެހެންނަމަވެސް ވަކި ހިސާބަކުން ވިކްޓްރީގެ ކެޕްޓަންކަން ކުރަމުންދަނީ އެންމެ ފަހަތަށް ކުޅޭ އަނިލް. އޭނާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ލޫސިއާނޯއަށް ރަނގަޅަށް ލިބޭގޮތް ނުވި. އާދަމް ލަރީފް މުޅިން ހުސްކޮށް އޮތް ބޯޅައަކަށް ކުރިއަށް މިއަރަނީ. އެހެންނަމަވެސް އަސްލަމް ވެސް ކުރިއަށް އެބަ އަރާ. މިފަހަރު އަސްލަމް ވަރަށް ހުޝިޔާރު. އެހެންނަމަވެސް އޭނަ ޕެނަލްޓީއެއް ކަމުގަ އޭނަ ކުރީ ފައުލެއް ކަމުގަ ރެފްރީ ނިންމެވީ ޕެނަލްޓީއެއް. ނިއު ރޭޑިއަންޓްގެ ބެންޗުން ވަރަށް ބޮޑަށް ނުރުހުން ފާޅުކޮށްފި. ހީނާ ކިހިނެއްބާ؟ އަޅުގަނޑު ދަންނަވާނެ އޭތި އަޅުގަނޑަށް ބޮޑަށް ފެނުނީ ބޯޅައިގަ ދެތިން. އެހެންނަމަވެސް ދެން އޭގެ ކްލޯސް އަޕް ބެލީމަ ކަންނޭނގެ އޭތި ބޮޑަށް އަޅުގަނޑުމެންނަށް ޔަގީންވާނެ. އަޅުގަނޑު ދަންނަވާނެ އެހެންނަމަވެސް އޭރިއާ ތެރޭ ދެން އޭގަ އަޅުގަނޑު ދަންނަވާނެ މީގަ ރެފްރީއެއް ބޮޑަށް ކާރީގަ ހުރި. އެހެންނަމަވެސް އޭގެ ކްލޯސް އަޕް ބަލާފި އަޅުގަނޑު ދަންނަވާނެ ވަރަށް ރަނގަޅަށް އެނގޭނެ. އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރަނީ ބޮޑަށް ބޯޅައިގަ އޭނަ އަތްލީ ކަމަށް އިނގޭތޯ. އެހެންނަމަވެސް ރެފްރީގެ ނަޒަރުގަ ރެފްރީ އެ ނިންމީ އޭނަ ފައިގަ އޭތި ޖެހުނު ކަމަށް. އަސްލަމް ބޯޅައަށް އެރީ އާދަމް ލަރީފާ ދެ ކުޅުންތެރިން އެއްކޮށް ކަހަލަ ގޮތަކަށް މަސައްކަތް ކުރީ. އާދަމް ލަރީފް ދެންމެ އަސްލަމް ގައިގަ އަޅައިގަތްތޯ ހީނާ؟ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ދަންނަވާނެ އޭގަ ބޮޑަށް ޑައިވް ކޮށްފަ އިންތަނޭ އަޅުގަނޑަށް ފެންނަން މީދީ. ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނެ އަސްލަމް އަތްލާފަ އިނދީ ބޯޅައިގެ އަސްލަމް ގަޔާކު އާދަމް ލަރީފެއް ނުވެއްޖެ. އެހެންނަމަވެސް ރެފްރީގެ ނަޒަރުގަ ރެފްރީ އޭނަ އަތުގަ ޖެހުނު ކަމަށް ބަލާފަ އަޅުގަނޑު ދަންނަވާނީ މި ޕެނަލްޓީ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑަކަށް އެ ޕެނަލްޓީ މުޅިއަކުން ރަނގަޅެއް ނޫނޭ. ވިކްޓްރީގެ ޕެނަލްޓީ ލޫސިއާނޯ ގޯލް ތެރެއަށް ފޮނުވާލައިގެން އެމީހުން ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ. މިހާރު ނަތީޖާއަކީ ވިކްޓްރީ 1. އެހެންނަމަވެސް އަލުން ޖެހުމަށް ރެފްރީ މި އަންގަވަނީ. ރެފްރީގެ ނިންމުން ބަދަލުކޮށްފަ މިވަނީ. ރެފްރީގެ ނިންމުން ބަދަލު މިކުރީ ނިއު ރޭޑިއަންޓަށް ނުސީދާ ހިލޭ ޖެހުމެއް ކަމުގަ. ކޮންމެއަކަސް މެޗުގަ މި ވާނުވާ އަދި ނޭނގޭ ކަހަލަ ގޮތަކަށް މަންޒަރުތައް މި ފެންނަނީ. ރެފްރީގެ ނިންމުން ދެންމެ ބަދަލު ކުރިތަން ފެނިގެން ދިޔައީ. ލޫސިއާނޯ ޖެހި ޕެނަލްޓީ ގޯލް ތެރެއަށް ވަން. އެހެންނަމަވެސް ރެފްރީ ނިންމެވީ ކޮން ސަބަބަކާ ހެދިކަމެއް އަޅުގަނޑުމެންނަށް މިތަނުގަ ތިބެގެން ދަންނަވާކަށް ނޭނގެ. ނުސީދާ ހިލޭ ޖެހުމެއް ކަމުގަ ނިއު ރޭޑިއަންޓަށް އޭރިއާގެ ތެރެއިން. ހީނާ ގަބޫލު ކުރޭ ގޮތުގަ ކިހިނެއްބާ އެވީ؟ މީގަ އަޅުގަނޑު ދަންނަވާނީ ޕެނަލްޓީއެއް ދީ، ޕެނަލްޓީއެއް ޖަހާ، އޭތި ވަނުމަށްފަހު ދެން އަނެއްކާ އޮފްސައިޑަށް ނިންމާ. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ހަމަ އޭތި ބޮލަކަށް ނުވަދޭ ކިހިނެއްކަމެއް އެ ހަދަނީކީ. އެއީ އަޅުގަނޑު ދަންނަވާނެ މީގަ ޕެނަލްޓީއެއް ޖެހިއިރު ލައިންސްމަނުސް މިހިރީ ހަމަ ލައިންސްމަން ހުންނަންވާ މަގާމަށް އައިހެ. ރެފްރީވެސް ކަރިގަނޑު ފުމުނީމަ ޕެނަލްޓީ ޖެހީ. އޭގެ ފަހުން ޕެނަލްޓީ ވަނުމަށްފަހު އޭތި އަޅުގަނޑު ދަންނަވާނެ އޮފްސައިޑެކޭ ނޫނީ އެ ނުސީދާ ޖެހުމެކޭ އެތާ އޭރިއާ މަތިން އެދިނީ. އަޅުގަނޑަކަށް އެއްގޮތަކަށް ހަމަ މި އަޅުގަނޑު ބޮލަކަށް ހަމަ އެއްގޮތަކަށް ނުވަދޭ މި ކިހިނެއް ކަމެއް ވީ ކަމެއް ކަމެއް. ހަމަ އެއްގޮތަކަށް އަޅުގަނޑު ދަންނަވާނެ މީގަ އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ނޭނގެ. ދެން މެޗު ބަލަން ތިބި ނޫނީ ރެފްރީ ފޭބީމަ އެއްޗެއް އަހާލީމަ އަޅުގަނޑަށް މުޅިން ޔަގީންވާނެ. އަޅުގަނޑަށް ހަމަ އެއްގޮތަކަށް ނޭނގެ ވީ ގޮތެއް. ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަދޭ ދެ ޓީމްގެ ސަޕޯޓަރުން ވަރަށް ބޮޑަށް ހިތްހަމަނުޖެހުން ފާޅުކުރަމުންދާ ތަން. ވިކްޓްރީގެ ބެންޗާ ދިމާވި ފަޅިން މިހާރު ކޮންމެސް ވަރަކަށް ހިތްހަމަނުޖެހުން ފާޅުކުރަމުން ދަނީ. އެހެންނަމަވެސް ދެ ޓީމްގެ ބެންޗުންނާ އަދި ބައެއް މުހިއްމު ސަޕޯޓަރުން އެކަންތައް ހަމައަކަށް އެޅުވުމަށް މަސައްކަތް ކުރަމުންދާ ތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ހާއްސަކޮށް ވިކްޓްރީގެ އޮފިޝަލުން ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރޭ އެމީހުންގެ ސަޕޯޓަރުން އަލުން ބޭތިއްބުމަށް. މިރޭގެ މެޗް ވަރަށް ފޯރިގަދަވެފަ ވަނީ. ވަރަށް ބޮޑަށް ދެ ޓީމްގެ ކުޅުންތެރިން ވެސް އަދި ދެ ޓީމްގެ ސަޕޯޓަރުން ވެސް ހޫނުވެފަ މިތިބީ. މި ދެ ޓީމަކީ މި ރާއްޖޭގެ އެންމެ ސަޕޯޓަރުން ގިނަ ދެ ޓީމް، އަދި އެންމެ ދުވަސްވީ ދެ ޓީމް ވެސް މެ، އެންމެ ގިނަ ފައިނަލް ކުޅެ، އެންމެ ގިނަ ތަށި ހޯދި ދެ ޓީމް ވެސް މެ، ރާއްޖޭގެ ފުޓްބޯޅައިގެ އެންމެ ފަހުރުވެރި ތާރީހުން އޮތް ދެ ޓީމް ވެސް މެ. ހުރިހާ ގޮތަކުން ވެސް މި ދެ ޓީމް ފާހަގަކޮށްލެވޭ. މި ދެ ޓީމްގެ ކުރިމަތިލުމެއްގަ ފޯރިއާ ޖޯޝް އަދި އެހެނިހެން ކަންތައްތައް ވެސް އެންމެ މަތީ ދަރަޖައަށް ހުންނާނެ. މިދިޔަ އަހަރު ވެސް މި ދެ ޓީމްގެ ކުރިމަތިލުންތަކުގަ އަޅުގަނޑުމެންނަށް އެކަން ފެނި ސާބިތުވެފަ ވަނީ. ރޮޑްރިގޭސް މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. މުޅި މެޗް ހަލާކުވެ ނިމުނީ. މިދިޔަ އަހަރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ސަޕޯޓަރުންގެ ބައެއް ހަރަކާތްތަކާ ގުޅިގެން އަދިވެސް މި ދެ ޓީމްގެ މެޗެއް މިދިޔަ އަހަރު ހުއްޓާލަން ވެސް ޖެހުނު ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ، ފައިނަލް މެޗަށް، ފައިނަލަށް ދިއުމަށްޓަކާ މި ދެ ޓީމް އެންމެ ފުރަތަމަ ކުޅުނު ސެމީ ފައިނަލް ފުރަތަމަ މެޗް ހުއްޓާލަން ޖެހުނީ. އެފަހަރު މެޗް ހުއްޓާލަން ޖެހުނީ ނިއު ރޭޑިއަންޓްގެ ސަޕޯޓަރުން ވަކި ހިސާބަކުން ދަނޑަށް އަރަން މަސައްކަތް ކުރުމުގެ ސަބަބުން. އޭގެ ފަހުން އެ މެޗް ކުޅުނީ ސަޕޯޓަރުން ނުވައްދާ. އެހެންކަމުން ސަޕޯޓަރުން ވެސް ކޮންމެސް ވަރަކަށް ފަހުން މާޔޫސްވި. ސަޕޯޓަރުން ނުވައްދާ މެޗް ކުޅެން ޖެހުމުގެ ސަބަބުން. އެހެންނަމަވެސް ފުޓްބޯޅައިގެ ގަވާއިދުތަކާ އަދި ފުޓްބޯޅައިގެ އަމަލުކުރަން ޖެހޭ ގޮތްތަކެއް ހެދިފަވާތީވެ އެކަންތައްތަކަށް އެކަންކަން ހިންގަން ތިބި ބަޔަކު ފިޔަވަޅު ވެސް އަޅަން އެބަޖެހޭ. ތީ އޭނަ ފުންމުނީމަ ޖަހާ. އޭނަ ޖަހާ. އަސަދް މިފަހަރުވެސް ކުރިއަށް ފޮނުވާލި. އެހެންނަމަވެސް އިދުރީސަށް ރަނގަޅަށް ބޯޅަ ލިބޭގޮތް ނުވެފަވަނީ. ނިއު ރޭޑިއަންޓުގެ އެންމެ ކުރިއަށް ކުޅޭ ދެ ކުޅުންތެރިންނަށް ބަލާއިރުގަ އަޝްފާގް އަދި އިދުރީސް މި ދެ ކުޅުންތެރިން ވަރަށް ބޮޑަށް ދުރުގަ ތިބޭތަން މި ފެންނަނީ. އެއްވެސް ވަރަކަށް އެ ދެ ކުޅުންތެރިންގެ ކޮމްބިނޭޝަނެއް ފެނިގެން ނުދޭ. އަނެއްކޮޅުން އަޝްފާގަށްވުރެ އިދުރީސްގެ ކެޕެބިލިޓީ ދަށްކަމަށް ގަބޫލު ކުރެވޭ. އޭނައަށް ލިބޭ ގިނަ ބޯޅަތައް ޑިފެންޑަރުން ކައިރީގަ ތިބުމާއެކީގަ ދެން ބޭނުން ކުރެވޭތަން ފެނިގެން ނުދާތީވެ. އެހެންނަމަވެސް އަޝްފާގް ކޮންމެސް ވަރަކަށް އޭނަގެ ނުރައްކާ ވިކްޓްރީގެ ޑިފެންސް ލައިނަށް ކުރިމަތި ކޮށްފަވަނީ. އިދުރީސް އާފިއުއަށް ދޭން ޖައްސާލި ބޯޅަ މިފަހަރު އާދަމް ޝަރީފް ހޯދި. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ލޫސިއާނޯ މަސައްކަތް މި ކުރަނީ. އަސަދް އޭނަ ކޮއްކޮ އަކްރަމަށް. އަޝްފާގަށް. އިދުރީސް މިފަހަރު އަޝްފާގަށް ޖައްސާލި ބޯޅަ ތަންކޮޅެއް މަޑުވި. ލޫސިއާނޯގެ ފަހަތުގަ ހުރެފަ ސޮބާ ފައުލް ކުރިކަމަށް ރެފްރީ ކަށިގަނޑު ފުންމަން އުޅުނު. އެހެންނަމަވެސް ވިކްޓްރީ ކުޅުންތެރިންނަށް ލިބުމާއެކީގަ އެޑްވާންޓޭޖަށް ދޫކޮށްލެއްވި. މިފަހަރު އިބްރާހިމް ޝިޔާމް ވެއްޓުނީ. އެހެންނަމަވެސް އެއީ ފައުލެއް ނޫން ކަމުގަ ރެފްރީ ނިންމަވަނީ. ފައުލެއް ނޫން ކަމުގަ ރެފްރީ ފުރަތަމަ ނިންމެވީ. އެހެންނަމަވެސް މިހާރު ޖެހުން މި ދެއްވީ. ބޮޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އިބްރާހިމް ޝިޔާމަށް ބޯޅައާއެކީގަ ކުރިއަށް ނުދެވުމުގެ ސަބަބުން ދެން ރެފްރީ އޭގެ ކުރިން ކުރި ފައުލަށް ޖެހުން ދެއްވީ. ރޮޑްރިގޭޒް ވިކްޓްރީގެ ޖެހުން ކުރިއަށް ފޮނުވާލަނީ. ރޮޑްރިގޭޒް ލޫސިއާނޯއަށް. އެހެންނަމަވެސް އެއަށްވުރެ ކުރިން އަސްލަމް މިފަހަރު ކުރިއަށް އަރާފަ ބޯޅަ ބޭރުވާން ދޫކޮށްލި. މިދިޔަ އަހަރުގެ ދިވެހި ލީގްގެ އެންމެ ފަހު މެޗުގެ ވެސް ޗެމްޕިއަންކަން ކަށަވަރު ކުރުމަށްޓަކާ މި ދެ ޓީމަށް ވާދަކުރަން ޖެހުނީ. އެވެސް ވަރަށް ފޯރިގަދަ މެޗަކަށް ވެގެން ދިޔައީ. ހަމަ ހީނުކުރާ ކަހަލަ ގޮތަކަށް އެފަހަރު ނިއު ރޭޑިއަންޓް ތަށި ގެންދިޔައީ އެންމެ ފަހު ސިކުންތުކޮޅުގެ ތެރޭގަ އަލީ އަޝްފާގް ޖަހައިގެން ލަނޑެއް ޖަހައިދީ އެއްވަރުކޮށްގެން. އޭގެ ކުރިން ވިކްޓްރީ އިސްމާއިލް އަނިލް ޖެހި ލަނޑުން ކުރީގަ އޮތީ. އާފިއު. ޝިފާން މިފަހަރު ބޯޅަ ހޯދި. އަޝްފާގަށްވުރެ ކުރިން މިފަހަރުވެސް އަނިލް ބޯޅަ ދިފާއުކުރި. އަނިލްގެ ފަޔަށް ދެންމެ ކޮންމެސް ވަރަކަށް ތަދުވެސް ވިކަމަށް ގަބޫލު ކުރެވޭ. ރިޝްފާން. ޝަމްވީލަށް. އަޝްފާގް. އޭނަ ޝަމްވީލަށް ދޭންވެގެން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ކޮންޓްރޯލް ނުވެގެން ބޭރުވި. އަޙްމަދު ސައީދު އެންމެ ފަހަތުން އަނިލްއަށް. ހީނާ، ދެ ޓީމުގެ ވެސް ހިތްހަމަނުޖެހުންތަކެއް ދިޔަ ވަގުތުކޮޅެއް ފެނިގެން ދިޔަ. އެ ވަގުތުކޮޅަށް ފަހުގަ މިހާރު ފެންނަނީ ހަމަ އާދައިގެ ގޮތަކަށް ދެ ޓީމު ކުޅެމުންދާތަން. ކިހިނެއްބާ ކުޅުމަށް ނުވަތަ ކުޅުމުގެ އޮއިވަރަށް ބަދަލުތަކެއް އަތުވެއްޖެބާ؟ މިހާރު އަޅުގަނޑު ދަންނަވާނީ އެ ފެށުމަށްތުރެން މިހާރު ގޭމުގެ ސްޕީޑް ކުޑަތަންކޮޅެއް ރަނގަޅުވެފަ، ކޮންމެ ކުޅުންތެރިޔަކުވެސް މޮޅުވާން މަސައްކަތް ކުރާތަން އެބަ ފެނޭ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނީ އަނެއްހެން ގޭމަކަށް މާބޮޑު ބަދަލެއް ނާދޭ. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް މީގަ އަޅުގަނޑު ދަންނަވާނީ މީގަ ކޮންމެ ކުޅުންތެރިޔަކުވެސް ކޮންމެސް ވަރަކަށް ހިތްހަމަނުޖެހުމަކާ އެއްކޮން ކުޅޭތަނެއް އަޅުގަނޑަށް މި ފެންނަނީ. އެއީ ވަރަށް ޕްރެޝާ ބާރުކޮށް ކޮންމެ ކުޅުންތެރިޔަކުވެސް މި ކުޅެމުން މި ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަނެއްހެން ގޭމަކަށް މާބޮޑު ބަދަލުތަކެއް ނާދޭ އަނެއްހެނެއް. ވިކްޓްރީގެ ގޯލްކީޕަރު މުހައްމަދު ފައިސަލްއަށް އަނިޔާވުމުގެ ސަބަބުން އޭނައަށް ފަރުވާ ދެމުން މިދަނީ. ނިއުގެ ކިސަރި އިދްރީސް ދެންމެ ބޯޅައަށް ކުރިއަށް އެރި ދަނޑިވަޅުގަ ފައިސަލް ވެސް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނައަށް އަނިޔާވި. މުހައްމަދު ފައިސަލްއަކީ ވިކްޓްރީއަށް ދިވެހި ލީގަށް ގެނައި ގޯލްކީޕަރެއް. އޭނައަކީ އޭގެ ކުރިން މިއަހަރު ދެވަނަ ޑިވިޝަނުގެ ޗެމްޕިއަން އޯލް ޔޫތް ލިންކޭޖުން ފާހަގަކުރެވުނު މޮޅު ގޯލްކީޕަރެއް، ވަރަށް ހުނަރުވެރި ގޯލްކީޕަރެއް. ވިކްޓްރީއަށް އައުމަށްފަހުގަ އޭނަ ވިކްޓްރީގެ ފުރަތަމަ 11އިން ޖާގަ ހޯދީ ފުރަތަމަ ދެ މެޗުގަ ބެންޗުގަ އިނުމަށްފަހުގަ. އޭގެ ފަހުން ވިކްޓްރީގެ ޓީމުގަ ވަރަށް މުހިއްމު ދައުރެއް އޭނަ އަދާކޮށްދީފައިވޭ. މިރޭގެ މެޗުގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކަމަކީ ނިއުގެ ކީޕަރ އަސްލަމް އަބްދުއްރަހީމް ހޯދަން އުޅުނު ބޯޅައަށް ރެފްރީ ޕެނަލްޓީއެއް ދިނުން. އެހެންނަމަވެސް އެ ޕެނަލްޓީ ވިކްޓްރީގެ ލޫސިއާނޯ ގޯލް ތެރޭ ފޮނުވާލި ކަމުގައި ވިޔަސް ފަހުން ރެފްރީ ނިއު ރޭޑިއަންޓަށް ނުސީދާ ހިލޭ ޖެހުމެއް އޭރިއާގެ ތެރެއިން ދެއްވާފަ އޮތީ. ނިއުއަށް ނުސީދާ ހިލޭ ޖެހުމެއް އެ ހިސާބުން ދެއްވީ ކީއްވެގެންތޯ؟ އެއީ ކުޅި ބަލަން ތިބި ގިނަ ބަޔަކަށް އެނގޭ އެއްޗެއް ނޫން. މެޗަށް ފަހުގަ ކޮންމެ ގޮތެއް ވިޔަސް ރެފްރީގެ ފަރާތުން އެކަންތައްތައް އޮޅުންފިލާ ގޮތްވާނެ. ދިރާގު ދިވެހި ލީގްގަ މިފަހަރު ވަރަށް ވާދަވެރި މެޗްތަކެއް ކުޅެވިގެން ދިޔައީ. ވިކްޓްރީއާ ނިއުރޭޑިއަންޓުގެ ކުރިމަތިލުންތަކުގެ އިތުރުން އެހެނިހެން ޓީމްތައް ވެސް ވަރަށް ހަމަހަމަ ގޮތެއްގަ ވާދަކުރީ. މިފަހަރުގެ ލީގްގަ ވާދަކުރި އަށް ޓީމަކީ ވިކްޓްރީ ނިއުގެ އިތުރުން ކްލަބް ވެލެންސިއާއާ ވީބީ ސްޕޯޓްސް ކްލަބް އަދި މާޒިޔާއާ ވިޔަންސާގެ އިތުރުން އަތޮޅު ތެރެއިން މިފަހަރު ދިވެހި ލީގަށް ކޮލިފައިވި ދެ ޓީމް ކަމުގަވާ ޒޯން ޗެމްޕިއަންސް ލީގުގެ ޗެމްޕިއަން ޝަވިޔަނި ފޯކައިދޫ އެކުވެރިންގެ ޖަމްޢިއްޔާގެ އިތުރުން ރަނަރަޕް ތާ ވިލުފުށި ފައުންޑޭޝަން ފޯ ވިލުފުށި ޑިވެލޮޕްމަންޓް. އެ ދެ ޓީމް ވެސް ވަރަށް ރަނގަޅު ވާދައެއް ކޮށްފަ ފުރަތަމަ ބުރުން ކަޓައިގެން ދިޔައީ. މިފަހަރު ސާފުކުރި ފައުލަކާ ގުޅިގެން ވިކްޓްރީއަށް ޖެހުން ލިބިފަ މިއޮތީ. މިފަހަރުގެ ލީގުގަ ކުދި ޓީމްތައް އަތުން ބޮޑެތި ޓީމްތައް ބަލިވެގެން ދިޔަ ދިޔުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުނު. ނިއުރޭޑިއަންޓް ވެސް މާޒިޔާ އަދި ވިޔަންސާގެ އަތްދަށުގަ ވި. އެހެންނަމަވެސް ވިކްޓްރީ ކުދި ޓީމެއްގެ އަތްދަށު ނުވޭ. އެމީހުންނަށް ކުދި ޓީމެއްގެ ފަރާތުން ލިބުނު ހަމައެކަނި ނުތަނަވަސްކަމަކީ ފުރަތަމަ ބުރުގަ ވިޔަންސާ އަތުން 2-2ކުން އެއްވަރުވުން. އެހެންނަމަވެސް ބޮޑެތި ޓީމްތައް ވީބީ މާޒިޔާ އަތުން ބަލިވެފަވަނީ. އަނެއްކޮޅުން ވެލެންސިއާ ވަނީ ވިޔަންސާޔާ މާޒިޔާ އަތުން ބަލިވެފަ. ނިއުރޭޑިއަންޓް ވެސް ހަމަ ކުރިން ފާހަގަކުރިހެން މާޒިޔާޔާ ވިޔަންސާ އަތުން ބަލިވެގެން ދިޔަ. ވިކްޓްރީ އެއްވަރުވީ. އެކަމް މި ޓީމްތަކާ އެކީގަ މިފަހަރު ބޮޑެތި ޓީމްތަކާ ރަނގަޅު ނަތީޖާއެއް ނުނެރެވުނު ސަބަބާ އެކީގަ ލީގުގަ ޓީމްތަކަށް ޕޮއިންޓް ލިބިފަވާ މިންވަރު ވެސް ވަނީ ވަރަށް ބޮޑަށް ދަށަށް ގޮސްފަ. އަޝްވާގް ޝިފާނަށް. އޭނަ އިދްރީސަށް މި ކޮށްލީ. ފުދޭވަރަކަށް ހުސްކޮށް އިދްރީސް ކުރިއަށް މި އަރަނީ. އެހެންނަމަވެސް އަނިލް މިހިރީ. އަނިލް މިފަހަރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އިދްރީސް ފަހަތުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރި ކަމަށް ނިންމެވި. ހީނާ، ދެ ޓީމުގެ ގޯލް ޝޫޓިން ބައި ނުވަތަ ގޯލަށް ބޯޅަ ފޮނުވާލުމުގެ ބައި ފުދޭވަރަކަށް ބޮޑަށް މަދުވެފަ މިވަނީ. ކިހިނެއްބާ ގަބޫލު ކުރަނީ މެޗުގެ އޮއެވަރަށް އައި ބަދަލަކާ ގުޅިގެން އައި ބަދަލެއް ކަމަށް ބާއޭ؟ މީގަ އަޅުގަނޑު ދަންނަވާނީ އެއްވެސް ޓީމަކަށް އަދި އެހާ ރަނގަޅު ފުރުސަތުތަކެއް ނުލިބޭ ގޯލަށް ޖެހުމުގެ. ކޮންމެ ބަޔަކުވެސް މަސައްކަތް ކުރަމުން މިގެންދަނީ ގޯލެއް ޖަހާށޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މީގަ އޯޕަން އެއްވެސް ފުރުސަތެއް ނުލިބޭ އަދި ގޯލަށް ސްކޯ ކުރާކަށް އެއްވެސް ބަޔަކަށް. އެއީ އަޅުގަނޑު ދަންނަވާނީ މީގަ އެ ގޯލަށް ޝޫޓް ކުރާ ހިސާބުން ނޫނީ އެ ސަރަހައްދުން ވެސް ބޯޅަތަކެއް ނުލިބޭ އަދި އޯޕަން ކޮށް ގޯލަށް ޖަހާލާ ވަރުގެ. އެހެންވީމަ އެތަންކޮޅުން އަޅުގަނޑު ދަންނަވާނީ އެއްވެސް ބަޔަކަށް ނުކުޅެވިގެން މިވަނީ، ގޯލަށް ޖަހާނެ ފުރުސަތު ނެތިއޭ ލިބިފަ އަދި. އެހެންނަމަވެސް އެޓޭކިން ފުޓްބޯޅައާ ބީރައްޓެހިކޮށް މެޗް ކުރިއަށް ދިޔުމަކީ އެއީ ބެލުންތެރިން އެދޭނެ ގޮތެއް ނޫން. ފުޓްބޯޅައިގެ އެންމެ ރީތި ގޮތަކީ ވީހާވެސް ބޮޑަށް އެޓޭކިން ފުޓްބޯޅައިން ހާއްސަކޮށް ތިން ދަނޑިއަށް އަމާޒުކޮށް ގިނަ ބޯޅަތަކެއް ފޮނުވާލުން. އަޝްވާގް. އަޝްވާގް މިފަހަރު ވިކްޓްރީގެ ތިން ކުޅުންތެރިން ބީޓުކޮށްފަ އިދްރީސަށް މިދިނީ. އެހެންނަމަވެސް އެއަށްވުރެ ކުރިން ކީޕަރު ފައިސަލް މިފަހަރުވެސް ކުރިއަށް ނުކުމެ ބޯޅަ ހޯދީ. ވިކްޓްރީ ކީޕަރު ފައިސަލް މިފަހަރުވެސް ކުރިއަށް ފޮނުވާލި ބޯޅަ އަޝްފާގް މި ހޯދީ. އެންމެ ކުރީގަ އިދްރީސް އެކަނި މަސައްކަތް މި ކުރަނީ. ކުރިން ހީނާ ފާހަގަކުރިހެން ނިއުރޭޑިއަންޓުގެ މިތިބެނީ އެންމެ ކުރީގަ ދެ ސްޓްރައިކަރުން. އެ ދެ ކުޅުންތެރިން ވަރަށް ބޮޑަށް މާކް ކުރެވިފަ ވާތީވެ އެއްވެސް ވަރަކަށް އެމީހުންނަށް ޖާގަތަކެއް ލިބޭ ތަނެއް ނުފެނޭ ބޯޅައާ އެކީގަ ކުރިއަށް ދެމިގަންނަން. އަޝްފާގާ އިދްރީސާ ދެ ކުޅުންތެރިންގެ ގުޅުން ވެސް ވަރަށް ބޮޑަށް ކުޑަކޮށް މި ފެންނަނީ. އެހެންކަމުން މި ދެ ކުޅުންތެރިންގެ ޕާޓްނަރޝިޕް ނެތި މެދުތެރެއަށް ކުޅޭ ކުޅުންތެރިންގެ ވެސް މާބޮޑު ރޯލެއް ފެނިގެނެއް ނުދޭ ކުޅުންތެރިންނަށް ބޯޅަތައް ސަޕްލައި ކޮށްދިނުމުގަ. މީގަ އަޅުގަނޑު ބޮޑަށް ދަންނަވާނީ މީގަ ގޭމް ޕްލޭން ބޮޑަށް އަޅުގަނޑު ބުރަވަނީ މީގަ ވިކްޓްރީ ކޮޅަށް. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ އެމީހުން ފުދޭވަރަކަށް ވިކްޓްރީގެ ކުޅުމަށް ބަލާއިރު އަޅުގަނޑު މި ދަންނަވަނީ މީގަ ބޭރުން ނޫނީ އަރިމަތިން، ދަނޑުގެ އަރިމަތިން ބޭރު ކުޅުންތެރިންގެ ބޭނުން ހިފާފަ އެ ބޯޅަ ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާ އުސޫލެއްގެ ގޮތަށޭ އެމީހުން ގޭމް ޕްލޭން ކޮށް. އޭގެ ބަދަލުގަ ނިއުރޭޑިއަންޓުގެ މި އިންނަނީ ހަމައެކަނި ދެ ސްޓްރައިކަރ ބޯޅަ ހިފައި ވަންނަ ގޮތަށޭ. އަޅުގަނޑު ދަންނަވާނީ ވިކްޓްރީގެ ހަތަރު ޑިފެންޑަރުން ތިއްބާ އެތަނަށް ދެ ސްޓްރައިކަރުން ވަނުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނީ މީގަ ވިކްޓްރީއަށް ކުޅޭ ސްޓައިލަށް ބަލާއިރު އެމީހުން އަރިމައްޗަށް ކުޅެފަ އޭތި ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާ އުސޫލަށް އޭތި ސެޓު ވެއްޖެއްޔާ އަޅުގަނޑު ދަންނަވާނީ މާ ބޮޑަށް ފުރުސަތު ލިބޭނެ ގޯލް ސްކޯ ކުރަން. ވިކްޓްރީން ބޮޑަށް ދެފަރާތުގެ އަރިމަތި ބޭނުން މި ކުރަނީ. އިބްރާހިމް ޝިޔާމް އެމީހުންގެ ކަނާތްފަރާތު އަރިމަތީގަ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އަޅުގަނޑު އަރިމައްޗަށް މި ދަންނަވާއިރު، މި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް މިޑްފީލްޑަށް ކުޅޭ، ކަނާތްފަރާތު އަރިމައްޗަށް ކުޅޭ ކުޅުންތެރިޔާ އަދި ރައިޓް ބެކާ ދެމީހުން އެޓޭކް ކުރަންޏާ އަޅުގަނޑު ދަންނަވާނީ މީގަ ކޮންމެސް އެއް ސްޓްރައިކަރެއް އެފަރާތުން ފައިބަން މަޖުބޫރުވާނެ. އެގޮތުން ހަމަ އެއްފަހަރު ދަގަނޑޭ އަނެއްފަހަރު އަނެއް ބޭރު ކުޅުންތެރިޔާ ފައިބައިގެން ނޫނީ އެ ދެމީހުން އޮބިއޮން މި އެ ދެމީހުން ބްލޮކް ކުރުމަކީ އަޅުގަނޑު ދަންނަވާނީ މީގަ އުނދަގޫ ކަމަކަށޭ ވާނީ. އެހެންވީމަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުގެ ގޭމް ޕްލޭން އަޅުގަނޑު ދަންނަވާނީ މިހާރަށް ބަލާއިރު އަޅުގަނޑު ބޮޑަށް ބުރަވަނީ އެމީހުންނޭ މީގަ ބޮޑަށް ރަނގަޅަށް މި އިންނަނީ ގޭމް ޕްލޭން. އެހެންނަމަވެސް މީގަ އިންޑިވިޖުއަލް ކުޅުންތެރިން ނިއުރޭޑިއަންޓުގެ ނެތް ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. މި ފަހަރެއްގަ މީގަ ހަމަ ދެ ޑިފެންޑަރުން އެ ހަތަރު ޑިފެންޑަރުން ބީޓްކޮށް ވެސް މީގަ ސްކޯ ކޮށްފާނެ. އެހެންނަމަވެސް ބޮޑަށް އަޅުގަނޑު ދަންނަވާނީ މީގަ އެޓޭކިން ފުޓްބޯޅަ ބޮޑަށް ދާނީ ހަމަ ވިކްޓްރީއޭ މިރޭ ބޮޑަށް. ރަނގަޅު ހީނާ، މިހާތަނަށް މި ފެނުނު ކުޅުމަށް ބަލާއިރުގަސް ބޮޑަށް ވިކްޓްރީ ކުޅުންތެރިން އެޓޭކް ކުރުމުގަ ކާމިޔާބު ހޯދާފަވަނީ. އެމީހުން ފުދޭވަރެއްގެ ނުރައްކާތެރި ބޯޅަތަކެއް ގޯލަށް ފޮނުވާވެސް ލާފަ. އަދި އެމީހުންގެ ރޭވުންތެރިކަން އެމީހުން ވަރަށް ރަނގަޅަށް މެޗުގަ މިހާތަނަށް ދައްކައިދީފަވަނީ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ ވިކްޓްރީ ބޮޑަށް މީގެ އެޓޭކިން ލިބިއްޖިއްޔާމުން ނިއު ރޭޑިއަންޓްގެ ދެ ސްޓްރައިކަރުން މަޖުބޫރު ވާނެ ފަހަތަށް ފައިބަން. ކޮންމެ ގޮތެއްވެސް އެއް ސްޓްރައިކަރ ފަހަތަށް ފައިބަން ޖެހޭނެ. އެހެންނޫނީއަކާ އަދަދެއް ހަމައެއް ނުކުރެވޭނެ އެމީހުންގެ އެޓޭކިން ކުރާ ކުޅުންތެރިންގެ އަދަދު. އެހެންވީމަ ކޮންމެ ގޮތެއްވެސް މީގެ އަދަދަށް ބަލާއިރު ވަރަށް މުހިއްމު އެއްޗަކީ އެޓޭކް ކުރާ ކުޅުންތެރިންގެ އަދަދު ގިނަ ކުރުން. ގިނަ ކޮށްފިއްޔާ އަޅުގަނޑު ދަންނަވާނީ މީގަ ހަމަ ކާމިޔާބު ކުރަން ބޮޑަށް ގާތްވާނީ އަދަދުގެ ގޮތުން ބަލާފައި. ރަނގަޅު ހީނާ، ފެންނަމުން އެބަދޭ ވަރަށް ބޮޑަށް އަޝްފާގު ވެސް މެދުތެރެއަށް ފައިބައިގެން، ބޯޅަތައް ހޯލްޑް ކޮށްގެން ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރާތަން. އޭގެ ބަދަލުގަ އިދުރީސް ކޮންމެސް ވަރަކަށް ކުރީގަ މި ހުންނަނީ. ވިކްޓްރީ ކީޕަރ ފައިސަލް ބޯޅަ ލަސްކުރުމަށް އޭނަ މަސައްކަތް މި ކުރަނީ. ވިކްޓްރީއަށް އެޑްވާންޓޭޖް ބޮޑު ވާނެ ލަސްކުރާ ކަމަށް ވަނީ ވިއްޔާ. އެހެންނަމަވެސް މި ސިޓުއޭޝަނަކީ މީ ލަސްކުރަން ޖެހޭ ވަގުތެއް ނޫން. މިކަހަލަ ސިޓުއޭޝަންތަކުގަ ހާއްސަކޮށް ޓީމު ރަނގަޅަށް ކުޅެކުޅެ އޮންނަ ދަނޑިވަޅުތަކުގަ ލަސްކުރުމަކީ އެ ޓީމަށް ގެއްލުން ވެދާނެ ކަމެއް. އަޝްފާގް އަލީ ޝަރީފްގެ ނައްޓާފަ ދެސް އަޝްފާގް ސީދާ ގޯލަށް ފޮނުވާލި. އެހެންނަމަވެސް މިފަހަރު ގޯލާ އަމާޒު ނުވެ ބޯޅަ ދިޔައީ އަތިތަނުން. އަޝްފާގް ފޮނުވާލަން އުޅުމުގެ ތެރޭގަ ވިކްޓްރީގެ ދެ ޑިފެންޑަރުން އޭނަ ކައިރީގަ ވިއްދާފަ ތިބި. އެހެންވުމުން ރަނގަޅަށް ފޮނުވާލެވޭ ގޮތް ނުވެފަ ވަނީ. އަނިލް. ޝިފާން މިފަހަރު ބޯޅަ ހޯދީ އަޝްފާގަށް. އަޝްފާގް އިދުރީސަށް. އެއަށްވުރެ ކުރިން އުމޭރު މިހިރީ. މިފަހަރު ވެސް އިދުރީސް އުމޭރުގެ ޖޯޒީގަ ހިފަހައްޓާފަ އޮތުމުގެ ސަބަބުން ވިކްޓްރީއަށް ޖެހުން ލިބިފަ މިއޮތީ. ފުރަތަމަ ހާފުގެ ބޮޑު ބައި މިހާރު ވަނީ ކުޅެ ނިމިފަ. ސުމެއް ސުމަކުން ދެ ޓީމް އެއްވަރެއްގަ މިއޮތީ. އަނިލް މިފަހަރު ކުރިއަށް ފޮނުވާލި. ޝަމްބީލް އަޝްފާގަށް. ވިކްޓްރީގެ ފަހަތުން އަޙްމަދު ސައީދު ޝައްފާޒަށް. ވަރަށް ހަމަޖެހިލައިގެން ވިކްޓްރީގެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިން މި ކުޅެނީ. އެމީހުންނަށް މާބޮޑު ޕްރެޝަރެއް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިންނަކަށް ނުދެވޭ. އަލީ ޝަރީފް އައްސަދަށް. އާދަމް ޝަރީފް. މިފަހަރުވެސް އާދަމް ޝަރީފް ކުރިއަށް ފޮނުވާލި ބޯޅަ ވިކްޓްރީ ކުޅުންތެރިންނަށް ލިބުނީ. ލޫސިއާނޯ. އާދަމް ޝަރީފް މިފަހަރު ފޮނުވާލި ބޯޅައިގެ އެއްވެސް ބާރެއް ނެތް. ގޯލް އޭރިއާ ތެރެއިން ކީޕަރ އަސްލަމް އަބްދުއްރަހީމަށް ލިބުނީ. ވިކްޓްރީގެ މެދުތެރެއިން ރޮޑްރިގޭޒް. ނިއު ރޭޑިއަންޓް ވަރަށް ބޮޑަށް ފަހަތަށް ފައިބައިގެން މި ކުޅެނީ. އެމީހުންނަށް މަޖުބޫރު ވަނީ ފަހަތަށް ފައިބަން. އެހެންނަމަވެސް މިފަހަރު އައްސަދު ކުރިއަށް ފޮނުވާލިއިރުގަ ލޫސިއާނޯ ތަންކޮޅެއް ބޮޑަށް އެތެރޭގަ ހުރެވުނީ. ނިއުގެ މެދުތެރެއިން ޝިފާން. އާދަމް ޝަރީފަށް. އިދްރީސަށް ކުޅެ މަސައްކަތް ކުރި ބޯޅަ އަނިލް ދިފާއު ކުރި. ނިއުގެ ސޮބާ. ޝަފާޒް. ޝަފާޒް ކައިރި މިފަހަރު އާފިއު ބޯޅަ ބޭރުކޮށްލި. ނިއު ރޭޑިއަންޓުގެ ފުރަތަމަ 11ގަ އާންމުކޮށް ހިމެނޭ ކުޅުންތެރިއެއް ނޫން އާފިއުއަކީ. އެހެންނަމަވެސް އެމީހުންގެ މެދުތެރެއަށް ދިމާވެފައިވާ ބައެއް މައްސަލަތަކާ ހެދި މިހާރު ފުރަތަމަ 11ގަ ކުޅެމުން އޭނަ ދަނީ. ލޫސިއާނޯ. އަޙްމަދު ސައީދަށް. އަޙްމަދު ސައީދު ނަގައިދިން ބޯޅަ ގޯލް ކުރިމައްޗަށް ހުރަސްވެގެން ދާ ގޮތެއް ނުވި. ސަޕޯޓަރުންނާ ދިމާލަށް ދިޔައީ ސިޑިބަރިއަށް. މިފަހަރުގެ ދިރާގު ދިވެހި ލީގް ފުޓުބޯޅަ މުބާރާތް ފެށީވެސް ފުދޭވަރަކަށް ތަފާތު ގޮތަކަށް. މި ލީގް ސްޕޮންސާ ކުރަނީ ދިރާގުން. އެއީ ރާއްޖޭގެ އެންމެ ބޮޑު މުވާސަލާތީ ކުންފުނި. އެމީހުން މުބާރާތް ސްޕޮންސާ ކުރާތީވެ ނަންވެސް މިވަނީ ކޮންމެސް ވަރަކަށް ބަދަލުކޮށްފަ. ދިވެހި ލީގްގެ ނަމުގެ ކުރިއަށް ދިރާގު އިތުރުކޮށްގެން މިހާރު މުބާރާތް މި ކުޅެނީ. ވޭތުވެދިޔަ ދެ އަހަރު ވެސް މި މުބާރާތް ކުޅުނީ އެ ނަމުގަ. އެއީ އެންމެ ފަހުން ނިމިގެންދިޔަ ދެ އަހަރު ވެސް ދިރާގުން ލީގު ސްޕޮންސާ ކޮށްފަވާތީވެ. މި އަހަރާ އަދި އަންނަ އަހަރު ވެސް ލީގު ސްޕޮންސާ ކުރާނީ ދިރާގުން. އަސަދު. ވިކްޓްރީ ކުޅުންތެރިން ނަގައިދިން ބޯޅަ މިފަހަރު ވެސް އަސަދަށް ލިބުނު. އެހެންނަމަވެސް އޭނަ ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވިގެން ކޯނަރަކަށް ބޯޅަ ބޭރުވި. ވިކްޓްރީން އާދަމް ދަރީފް ނަގައިދިން ބޯޅަ މިފަހަރު ގޯލް ކުރިމަތިން ހުރަސްވެގެން ދިޔައީ. ވިކްޓްރީގެ އެއްވެސް ކުޅުންތެރިއެއްގެ ބޯޅަ ޖެހޭ ހިސާބަކަށް ކުރިއަށް އަރައެއް ނެތް. އެންމެ ފަހަތުން އަސްލަމް މިފަހަރުވެސް ކުރިއަށް ފޮނުވާލި. ޝަމްވީލް އަޝްފާގަށް ދޭން ވެގެން މަސައްކަތް ކުރި ބޯޅަ އުމޭރު ކުރިއަށް ފޮނުވާލި. ވިކްޓްރީގެ އެންމެ ފަހަތުން ފައިސަލް ނެތްތަނެއް ހަމަ އެއްގޮތަކަށް ވެސް ނުދައްކާ މިފަހަރު ލޫސިއާނޯ އޮފްސައިޑްގަ ހުރުމުގެ ސަބަބުން ނިއު ރޭޑިއަންޓަށް ޖެހުން ލިބިފަ އޮތީ. ލޫސިއާނޯއަކީ މީ އާޖެންޓީނާގެ ކުޅުންތެރިއެއް. ވިކްޓްރީގެ ބިދޭސީ ދެ ކުޅުންތެރިންނަކީ ވެސް ދެކުނު އެމެރިކާއަށް ނިސްބަތްވާ ދެ ކުޅުންތެރިން. މި ދެ ކުޅުންތެރިންގެ ލީޑަޝިޕް، މި ދެ ކުޅުންތެރިންގެ ފުރިހަމަކަން އެންމެ ރަނގަޅަށް ފެނިގެންދާނީ ލީގު އެމީހުންނަށް ކާމިޔާބު ކުރެވިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު. އަސަދު މިފަހަރުވެސް ދިފާއުކުރި. ރިޝްފާން. އަސަދު ދިފާއުކުރި ބޯޅަ ފަހަތަށް ބަހަކޮޅަށް ދިޔައީ. އާދަމް ދަރީފް އޭނަ ފޮނުވާލުމުގެ ކުރިން އާދަމް ޝަރީފް މިފަހަރު ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލީ. ނިއު ރޭޑިއަންޓްގެ ޑިފެންސް ލައިނަށް ވަރަށް ބޮޑެތި މައްސަލަތައް ކުރިމަތިވެފަވާތަން ފެންނަނީ. އަސަދަށް މީގެ ކުރިން ލިބުނު ބޯޅަތައް ވެސް މާ ރަނގަޅަށް ސާފުކޮށްލެވިފައެއް ނުވޭ. ހީނާ، ކިހިނެއްބާ އަސަދުގެ ވިސްނުން މިރޭގެ މެޗުގަ؟ އަޅުގަނޑު ބޮޑަށް ދަންނަވާނެ މީގަ އެ ފަހަތުން އެކުޅޭ ކުޅުންތެރިން އެއްގޮތަކަސް މި މިޑްފީލްޑަށް ބޯޅަ ޕާސްކޮށްގެން އަދި މިޑްފީލްޑް ލައްވާ ފޯވަޑަށް ޕާސްކުރާ އުސޫލަކުން ނޫނޭ ކުޅެނީ. އެ ބޯޅަ އާ ދިމާލަކަށް ޖަހާ އުސޫލުން ކުޅޭތީ އަޅުގަނޑު ދަންނަވާނެ މީތި ރަނގަޅަށް ފަޔަށް ނާރާގެން މިއުޅެނީ. އެގޮތަށް ކޮންސެންޓްރޭޓް އިންނާތީ އަޅުގަނޑު ދަންނަވާނެ މީގަ ފަހަތުން ކުޅޭ ކުޅުންތެރިންގެ ފަރާތުން އެހާ ބޮޑު ހަމަލާތަކެއް މީގަ ފެނިގެން ނުދަނީ މީ. ރޮޑްރިގޭޒް އޭނަ ކޮންޓްރޯލް ކުރަން ޖައްސާލި ބޯޅަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ހޯދި. އިދްރީސް ބޯޅަ ކޮންޓްރޯލް ކުރި ފަހުން ރޮޑްރިގޭޒް ބޯޅަ ބޭރުކޮށްލީ. ވަރަށް ދިވެހި ބޯޅަ. ނިއުގެ އެއްލުން އަކްރަމް އެއްލަނީ. އަނިލް. އެއްވެސް ޕްރެޝަރެއް ނެތުމާއެކީގަ އަނިލް ވަރަށް ހަމަޖެހިލައިގެން ބޯޅަ ކޮންޓްރޯލް ކުރި. ވިކްޓްރީގެ އެއް ނަންބަރު ގޯލް ކީޕަރަކީ އިމްރާން މުހައްމަދު. އޭނަކީ ގައުމީ ޓީމްގެ ގޯލް ކީޕަރެއް. އެހެންނަމަވެސް އަނިޔާގެ ސަބަބުން މިހާރު ނުކުޅެ ހުންނަން ޖެހިފަވަނީ. ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އިމްރާނަށް ދެން ކުޅެން ނުކުމެވޭނީ އަންނަ އަހަރުގެ ސީޒަނާ އެކީގަ. އޭނަ ނެތުމުން އަނިލް ކެޕްޓަންކަން މި ކުރަނީ. ޝިފާން އޭނަ ޖައްސާލި ބޯޅަ މިފަހަރު ވެސް ވިކްޓްރީ ކުޅުންތެރިންނަށް ލިބުނީ. މެދުތެރޭގެ ކޮންޓްރޯލް މި އޮންނަނީ ވިކްޓްރީއަށް. އެމީހުން ބޭނުން ގޮތަކަށް މެދުތެރޭ މި ކުޅެނީ. އޭގެ ބަދަލުގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ވަރަށް ބޮޑަށް ފަހަތަށް ފައިބައިގެން ޑިފެންސިވް ފާރެއްގެ ގޮތުގަ މި ތިބެނީ. އަލީ ޝަރީފް. އަޙްމަދު ސައީދަށް. އަސަދު. އާދަމް ދަރީފް އަސަދަށް. ފުދޭވަރަކަށް ހުސްކޮށް އަސަދު އޭރިއާ ތެރެއިން މި ވަންނަނީ. އޭނަ ނަގައިދިން ބޯޅަ ލޫސިއާނޯ. އާދަމް ދަރީފަށް އޭނަ އެއްފަހަރު ފޮނުވާލި ބޯޅަ މިފަހަރު ގޯލާ އަމާޒުނުވި. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަން އެޓޭކެއް އެމީހުން އުފެއްދީ. އެހެންނަމަވެސް އާދަމް ދަރީފަށް ފޮނުވާލެވުނު ބޯޅަ މިފަހަރު ގޯލާ އަމާޒުނުވި. ގޯލާ އަމާޒުވި ނަމަ ދެންމެ ވަރަށް ނުރައްކާވީސް. ފުރަތަމަ ހާފުން 45 މިނެޓު ހަމަވެގެން އިތުރު ވަގުތުގެ 2 މިނެޓުގެ ކުޅުން މިހާރު ކުޅެން މި ފެށީ. ހީނާ، ދެވަނަ ހާފަށް މި ދެ ޓީމް ނުކުންނައިރުގަ ދެންމެސް ފެނިގެން ހިނގައްޖެ ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަން އެޓޭކެއް ވިކްޓްރީން އުފެއްދިތަން. ވިކްޓްރީ މިހާ ރަނގަޅަށް ކުޅެމުން ދާތީވެ، ނިއު ރޭޑިއަންޓް ދެވަނަ ހާފަށް ނުކުންނައިރުގަ ކޮންކަހަލަ ދިމަދިމާތަކަށްބާ ބޮޑަށް އެމީހުން ރަނގަޅު ކުރަން ވިސްނަންވީ؟ އަދި ވިކްޓްރީން ވެސް މިއަށްވުރެ އެމީހުންގެ ކުޅުން ފުރިހަމަ ކުރަން ބޭނުން ކަމަށް ވަނީ ވިއްޔާމު ކޮން ދިމާތަކަށްބާ ދެން އިތުރަށް ވިސްނަންވީ؟ މީގަ އަޅުގަނޑު ދަންނަވާނެ މެޗުގެ މި ހިސާބަށް ދިޔައިރު ބޮޑަށް މި ލީގު ބޭނުންވެގެން އުޅޭ ބައެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވިކްޓްރީ ސްޕޯޓްސް ކުލަބޭ. އެގޮތުން ބަލާއިރު، އެމީހުންގެ ހަމަލާތަކާ، އެމީހުންގެ މެޗުގެ ކޮންސަންޓްރޭޝަނާ، އެމީހުންގެ މެޗުގަ މިހިރަ މޮޅުވާން ބޭނުންވާ ފޯރި އަޅުގަނޑު ދަންނަވާނީ މެޗުގެ މިހާ ހިސާބަށް ދިޔައިރު ވަރަށް ބޮޑުތަން ތަފާތޭ ދެ ޓީމުގެ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނީ މުޅި ގޭމް ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނީ މީގެ ބޮޑު ޕަސެންޓޭޖް ބޮޑަށް ކުޅެފަ މި އިންނަނީ ވިކްޓަރީއޭ. އޭގަ އަޅުގަނޑު ދަންނަވާނީ މީގަ މި ވަކި ގޮތަކަށް ޓީމް ސެޓިން ހެދިގެނޭ މީތި ރަނގަޅަށް މިއެތި ވާނީ. އެގޮތުން ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ މީގަ މުޅި ގޭމް ޕްލޭންގެ ހުރިހާ އެޑްވާންޓޭޖެއް މި އޮންނަނީ ހަމަ ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނީ ވިކްޓަރީއަށޭ މި އޮންނަނީ. އެއީ މުޅި ގޭމް ވިކްޓަރީ ކުޅެން މި ދިމާވާ ކަމަކީ. އަޅުގަނޑު އަބަދުވެސް މި ދަންނަވަނީ މީގަ އަރިމަތިން ކުޅޭ ކުޅުންތެރިންގެ އަދަދު ވިކްޓަރީގެ ގިނަ، އަބަދުވެސް ދެ ކުޅުންތެރިން އަރިމައްޗަށް އެބަ ކުޅޭ. އެހެންވީމަ އެއީ އެ އެޑްވާންޓޭޖް އެއީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެކޭ މި ފެންވަރުގެ ބޯޅަ ކުޅޭއިރު. މީގެ އިރުކޮޅެއް ކުރިން އަޝްފާގަށް ބޯޅަ ލިބުނުއިރުގަ ވިކްޓަރީގެ ހަތަރު ޑިފެންޑަރުން އޭނަ ވަށާލާފަ ތިބި. އެމީހުން މިތިބެނީ ވަރަށް ފްރީކޮށް، ވިކްޓަރީގެ ޑިފެންސް ލައިން ހަމަ ވަރަށް ފްރީކޮށް މިތިބެނީ. ނިއުރޭޑިއަންޓްގެ ފޯވަޑުންނަށް ބޯޅަ ލިބުމާއެކީގަ އެމީހުން ބައްދާލަން އެމީހުންނަށް ފުރުސަތު ލިބޭ ވަރަށް ފަސޭހައިން. އޭގެ ބަދަލުގަ ނިއުގެ ޑިފެންސް ލައިން ވަރަށް ބިޒީކޮށް ފެންނަނީ. ޝަމްވީލް، އަޝްފާގަށް. ފުރަތަމަ ހާފުގެ އެންމެ ފަހު މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. ޝިފާން، އާފިއު، އެންއެމްއެސް. މި ފަހަރު އަނިލް، އަހްމަދު ސައީދު ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭގަ އާފިއު ފައުލް ކޮށްފަ އޮތީ. އަހްމަދު ސައީދަކީ އެއް ސީޒަނެއްގަ ނިއުރޭޑިއަންޓުން ވެސް ފެނުނު ކުޅުންތެރިއެއް. ނިއުރޭޑިއަންޓް އޭއެފްސީ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ސެމީ ފައިނަލަށް ދިޔަ ފަހަރު އަހްމަދު ސައީދު ކުޅުނީ ނިއުރޭޑިއަންޓަށް. އަނިލް ކުރިއަށް ފޮނުވާލި ބޯޅައާއެކީގަ މެޗްގެ ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ. ފުރަތަމަ ހާފް ނިމުނުއިރުގަ ސުމެއް ސުމަކުން ދެ ޓީމް އެއްވަރެއްގަ މިއޮތީ. މިރޭގެ މެޗަކީ މީ ދިރާގު ދިވެހި ލީގްގެ އެންމެ ފަހު މެޗު. ގްރޫޕް ސްޓޭޖުގަ ފުރަތަމަ ބުރުގެ މި ދެ ޓީމް ކުޅެން ޖެހޭ މެޗްތައް ހަމަކުރުމަށް ފަހުގަ ދެވަނަ ބުރުގެ އެންމެ ފަހު މެޗް، މުޅި ލީގްގެ ވެސް އެންމެ ފަހު މެޗް. މި މެޗާ ކުރިމަތިލިއިރުގަ ނިއުރޭޑިއަންޓަށް 3 ޕޮއިންޓް ހޯދައިގެން ޗެމްޕިއަންކަން ލިބެން މިއޮތީ. އެހެންނަމަވެސް ވިކްޓަރީއަށް 1 ޕޮއިންޓުން ފަރުޖައްސާލެވެން އެބައޮތް ލީގް ކާމިޔާބު ކުރުމަށްޓަކާ. ކޮންމެއަކަސް ފުރަތަމަ ހާފް ނިމުމާއެކީގަ އަޅުގަނޑުމެން ޓީވީއެމްގެ ސްޓޫޑިއޯއަށް ބަދަލުކޮށްލާނަން. އެހެންނަމަވެސް ފަހު ހާފް ހަމަ ޓީވީގެ ޒަރީއާއިން ތިބޭފުޅުންނަށް ވަގުތުން ފެނިވަޑައިގަންނަވާނެ ވާހަކަ ވެސް ދަންނަވަން. ދިރާގު ދިވެހި ލީގްގަ ވިކްޓަރީ ސްޕޯޓްސް ކްލަބާ ނިއުރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް ބައްދަލުކުރާ މެޗުގެ ދެވަނަ ހާފް ފަށަން މިހާރު ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް ދަނޑަށް ނުކުމެފަ މިވަނީ. އެހެންނަމަވެސް ނިއުރޭޑިއަންޓް ދެވަނަ ހާފާ ކުރިމަތި މިލަނީ ބަދަލަކާ އެކީގަ. އެމީހުންގެ ޓީމުން ކުޅެން މި ނުކުންނަނީ އިލްޔާސް އިބްރާހީމް. ބޮޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ފައިބާނީ ކިސްރީ އިދްރީސް. އެއީ އޭނަޔަށް ފުރަތަމަ ހާފުގަ މާ ރަނގަޅު ކުޅުމެއް ދެއްކިފަ ނުވާތީވެ އަދި ކޯޗު ވެސް ވަރަށް ބޮޑަށް ހިތްހަމަނުޖެހިގެން އޭނަޔަށް ހިތްހަމަނުޖެހުމުގެ މަންޒަރުތައް ނުވަތަ ހިތްހަމަނުޖެހުމުގެ އިޝާރާތްތައް ކޮށްފަ ވާތީވެ. އިދްރީސް ބޭލީ، އިދްރީސް ބޭލުމަށްފަހުގަ އިލްޔާސް ކުޅެން މި ނުކުތީ. ނިއުރޭޑިއަންޓުން ބަދަލެއް ގެނައި ކަމުގަ ވިޔަސް ވިކްޓަރީ ޓީމުން ބަދަލެއް ނުގެނޭ. އެމީހުންގެ ފުރަތަމަ 11ގަ ފުރަތަމަ ހާފުގަ ވެސް ތިބި ކުޅުންތެރިންނާ އެކީގަ ދެވަނަ ހާފް އެމީހުން ސްޓާޓް މި ކުރީ. ފުރަތަމަ ހާފް ނިމިގެން ދިޔައީ ސުމެއް ސުމަކުން ދެ ޓީމް އެއްވަރެއްގަ އޮވެގެން. އެހެންނަމަވެސް ލަނޑު ޖަހާނެ ރަނގަޅު ފުރުސަތުތައް ވިކްޓަރީއަށް ލިބިފަވޭ. ހާއްސަކޮށް ވިކްޓަރީން މެޗުގެ ވަރަށް ކުރީކޮޅުގަ ފޮނުވާލި ދެ ބޯޅައެއް ދަނޑީގަ ވެސް ޖެހިފަވޭ. އަދި އެމީހުންނަށް ޕެނަލްޓީއެއް ވެސް ލިބުނު. އެހެންނަމަވެސް އެ ޕެނަލްޓީ ފަހުން ރެފްރީ ނިންމުން ބަދަލުކޮށް ނިއުރޭޑިއަންޓަށް ޖެހުން ދެއްވި. ދެވަނަ ހާފް މި ސްޓާޓް ކުރީ ނިއުރޭޑިއަންޓުން. ޝިފާން، އަހްމަދު ސައީދު ފާރަސް ކުރިއަށް ފޮނުވާލި. އަކުރަމް. އަކުރަމް މިފަހަރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ވިކްޓަރީ ކުޅުންތެރިން ފައުލް ކުރީ. ހީނާ، ދެވަނަ ހާފް ނިއުރޭޑިއަންޓް ސްޓާޓް މި ކުރީ ބަދަލަކާ އެކީގަ. އިދްރީސް ބޭލުމަށްފަހުގަ އިލްޔާސް ކުޅެން މި ނެރުނީ. ސިސްޓަމަށް ނުވަތަ ޓީމްގެ ކުޅުމަށް މިއިން އެއްވެސް ކަމަކުން ބަދަލެއް އަތުވެދާނެބާ؟ މީގަ އަޅުގަނޑު ދަންނަވާނީ ސްޓްރައިކަރަށް ކުޅޭ ކުޅުންތެރިޔަކު ބާލާނީ އެއީ އެކަށީގެންވާ ވަރަށް ނުކުޅެވިގެން ނޫނީ އެ ގޯލަށް ޖަހަން ލިބޭ ފުރުސަތުގެ ބޭނުން ނުކުރެވިގެން ނޫނީ އޭގެ އިތުރުން ބޯޅަ ހިފަހައްޓާންވާ ވަރަށް ހިފަހައްޓާ މީހަކަށް އަނބުރާ ނުދެވޭތީ. އަޅުގަނޑު ދަންނަވާނީ މީގަ ނިއުރޭޑިއަންޓްގެ ސްޓްރައިކަރުންނަށް ބޯޅަ ހިފަހައްޓާ އަނބުރާ ދޭވަރަކަށް ކުޅުންތެރިންގެ ސަޕޯޓެއް ނާދޭ އެތާކަށް. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ މިސާލަކަށް ދަގަނޑޭ ވެސް ބޯޅަ ހިފަހައްޓާ ދޭނެ މީހަކު ނެތިގެން ހަމަ ވަރަށް ގިނަ ފަހަރަށް އުޅެ އުޅެފަ ހަމަ ގިނަ ފަހަރަށް ގެއްލޭތަން މި ފެންނަނީ. އަޅުގަނޑު ދަންނަވާނީ މީގަ ފޯވަޑުންނަށް ވުރެން ބޮޑަށް މީގެ ފޯވަޑަށް ބޯޅަ ދިނުމަށް ފަހު އެމީހުންނަށް ސަޕޯޓިންނަށް އަންނަ މީހުންގެ އަދަދު މަދުވެފަ، ސަޕޯޓް ކުރަން އަންނަ މީހުން ނެތުނީމޭ އަސްލުގަ ފޯވަޑުންނަށް މި ނުކުޅެވިގެން މި އުޅެނީ. ހަގީގަތުގަ ފޯވަޑެއް އަޅުގަނޑު ދަންނަވާނީ މީގެ ބާލަން ޖެހޭ އެންމެ ބޮޑު ސަބަބަކަށް މި ވަނީ ގޯލަށް ޖަހަން ލިބޭ ބޯޅައެއް މިސާލަކަށް ގޯލަށް ނުޖެހުން ނޫނީ އެ ބޯޅަ ދިނީމަ އަނބުރާ އޭތި އަނބުރާ މީހަކަށް ނުދެވި އެކަހަލަ ކަންތައްތައް ވީމޭ އަޅުގަނޑު ދަންނަވާނީ ބޮޑަށް ބާލަން މި ޖެހެނީ. އަޅުގަނޑު ދަންނަވާނީ އިލްޔާސަކީ ވެސް އެގޮތުން ބަލާއިރު ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ކުޅުންތެރިއެކޭ، ސްޓްރައިކަރަށް ކުޅޭ ހަލުވި ނޫނީ ޑްރިބްލް ކުރަން ރަނގަޅު. އެގޮތުން ވަރަށް ގިނަ އެޑްވާންޓޭޖްތަކެއް އެބަހުއްޓޭ އޭނަގެ ވެސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ފުދޭވަރަކަށް ރަނގަޅު ބަދަލަކަށް ވެސް ވެދާނެ މީތި އެ މެޗު އިންނަ ގޮތަކުން އަޅުގަނޑު ދަންނަވާނީ. ޝިފާން މިފަހަރުވެސް ބޯޅަޔާއެކީ ކުރިއަށް ދާން ގުޅުމުގެ ތެރޭގަ ރޮޑްރިގޭޒް އޭނަ ފައުލް ކުރި. އަކުރަމް. ޝިފާނަށް ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ތިރިން ޕާސްކޮށްގެން ކުޅެވޭތޯ މި ހާފުގަ މި ބަލަނީ. ފުރަތަމަ ހާފުގަ ކޮންމެސް ވަރަކަށް އެމީހުންގެ ފަހަތުން ދިގު ބޯޅަތަކެއް ކުރިއަށް ޖެހިތަން ފެނިގެން ދިޔަ. އޭގެ ބަދަލުގަ ޕާސްކޮށްގެން ކުޅެވޭތޯ މީހުން މިހާރު މަސައްކަތް މި ކުރަނީ. އުމޭރު. ރިޝްފާން މިފަހަރު ހޯދާފަ އާފިއުއަށް. އެންމެ ފަހަތުން ކެޕްޓަން އަސްއަދު. އިލްޔާސް. އާދަމް ޝަރީފަށް. އާދަމް ޝަރީފް އަޝްފާގަށް، އެހެންނަމަވެސް އަޝްފާގް ބޮލުގަ ޖެހިފަ ދިޔަ ބޯޅަ ކީޕަރު ފައިސަލް ހޯދި. އާފިއު. އިލްޔާސަށް. އަޝްފާގް އޮފްސައިޑްގަ ހުރުމުގެ ސަބަބުން އޭނަ ލަސްކުރި، އެހެންނަމަވެސް ފަހަތުން ޝައްފާޒް އޭނަ ވައްޓާލި. ނިއުގެ ޖެހުން ކެޕްޓަން އަސްއަދު ކުރިއަށް ފޮނުވާލަން މިދަނީ. ޝައްފާޒް އިލްޔާސް ވައްޓާލުމުގެ ސަބަބުން ލިބުނު ޖެހުން. އަސަދު ސީދާ ގޯލަށް ފޮނުވާލި، އެހެންނަމަވެސް ދަނޑުން ވެސް ބޭރަށް ބޯޅަ ދިޔައީ. އަސަދު އަބްދުލް ޣަނީއަކީ ރާއްޖޭގެ ގައުމީ ފުޓްބޯޅަ ޓީމުގެ ކެޕްޓަން. ހުސްވި 8 އަހަރު ދުވަހު އޭނަ ފެނުނީ ކްލަބް ވެލެންސިއާގެ ޖޯޒީގަ. މި އަހަރު ނިއުރޭޑިއަންޓަށް ބަދަލުވުމަށްފަހުގަ ނިއުރޭޑިއަންޓަށް އޭނަ ވަނީ އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތް އޭނަގެ ކެޕްޓަންކަމުގެ ދަށުގަ މިލްކު ކޮށްދީފަ. މި ފަހަރު ވަރަށް މުހިއްމު މެޗެއްގަ، ޑިސައިޑިން މެޗެއްގަ އޭނަ ފޮނުވާލި ބޯޅަ ދަނޑުން ބޭރަށް ދިޔައީ. ލޫސިއާނޯ. އޭނަ އާދަމް ޝަރީފަށް ދިންއިރުގަ އާދަމް ޝަރީފް އޮފްސައިޑްގަ ހުރި. އަރިމަތީގަ ހުންނެވި ލައިންސްމަން އަޙްމަދު އަމީޒް ވަރަށް ރަނގަޅަށް ދިދަ ނަންގަވައިގެން ހުރި. އަމީޒް އޮފްސައިޑް ދެއްކެވި ނަމަވެސް، އޭގެ ކުރިން ފައުލް ކޮށްފައި ކަމަށް ރެފްރީ ނިންމަވާ ގުޅިގެން މެދުރޮނގު ކައިރިން ވިކްޓްރީ ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލި. މިރޭގެ މެޗުގަ ރެފްރީންގެ ނިންމުންތަކާ ދޭތެރޭގަ ބަހުސްކުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އެބައޮތޭ ދަންނަވަން ޖެހެނީ. ހާއްސަކޮށް ލައިންސްމަން އަދި ރެފްރީން ދެގޮތަށް ދެފަހަރު ދައްކަވާތީވެ. ފައިސަލް ކުރީގަ މިހިރީ. އަޝްފާގް އަތުގަ ބޯޅަ މިއޮތީ، އޭނަ ސަޕޯޓް ދޭނެ ކުޅުންތެރިޔަކު ނެތް. ޝަމްވީލް ކުރިއަށް އެރި، އެހެންނަމަވެސް އަޝްފާގް ގޯލަށް ފޮނުވާލި. ބޮޑަށް އޭނަ ޝަމްވީލަށް ތުރޫ ޕާހެއް ދޭންވެގެން މަސައްކަތް ކުރި، އެހެންނަމަވެސް ރަނގަޅަށް ފޮނުވާ ނުލެވުނީ ސަޕޯޓް ދޭނެ ކުޅުންތެރިޔަކު ނެތުމުގެ ސަބަބުން. ދެންމެ ވިކްޓްރީގެ ޑިފެންސް ލައިނުން އެވަރަށް ނުވިސްނާ ތިއްބާ އަޝްފާގަށް ބޯޅަ ލިބުނީ. އޭނައަށް ބޯޅަ ލިބޭއިރުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ލޫސިއާނޯ. މިފަހަރު ސޮބާ ބޯޅަ ހޯދި. ވިކްޓްރީގެ ކުރިއަށް ކުޅޭ ކުޅުންތެރިން ކޮންމެސް ވަރަކަށް ލޮނު މަޑުކޮށް މަސައްކަތް ކުރާ ކަމަށް ގަބޫލު ކުރެވެނީ މި ހާފް ފެށުނު ފަހުން. އުމޭރު އެއްލި ބޯޅަ މިފަހަރު ކުޅުމުގެ ތެރެއިން އައުމަށް ފަހުގަ ބޭރަށް ދިއުމާ އެކީގަ ނިއުރޭޑިއަންޓަށް ޖެހުން އެއްލުން ލިބިފަ މިއޮތީ. އަޝްފާގް، އަޝްފާގް ކައިރީގަ ވިކްޓްރީގެ ދެ ކުޅުންތެރިން ތިބެފަ މިފަހަރު އުމޭރު ބޯޅަ ބޭރުކޮށްލި. ވަރަށް އިތުބާރާ އެކީގަ އަޝްފާގް މި ކުޅެނީ. ތިމަންނައަށް ދޭށޭ ބުނެފަ ދެންމެސް އޭނަ ބޯޅަ އެއާ އެކީގަ އޭރިއާ ތެރެއަށް ވަނީ. މިފަހަރު އަޝްފާގް ވައްޓާލީ ކަމަށް ނިއުގެ ބައެއް ކުޅުންތެރިން އެޕީލް ކުރި. އަނެއްކޮޅުން އޭނައަށް ކޮންމެސް ވަރަކަށް ތަދުވެސް ވެއްޖެ ކަމަށް ގަބޫލު ކުރެވޭ. ނަމަވެސް ރެފްރީ ވަރަށް ގާތުން ބަލަހައްޓަން ހުރި ދެންމެ. މިރޭ ސަޕޯޓަރުން ހަމަ ގައިމުވެސް ރެފްރީގެ ނިންމުންތަކާ ދޭތެރޭގަ ސުވާލު ކުރާނެ. އެމީހުން ހިތްހަމަނުޖެހުންތައް ފާޅު ކުރާނެ. އެ ފުރުސަތު އަޅުގަނޑު ހިތުން މިހާރު އެބައޮތް. އަކުރަމް. އަކުރަމް މިފަހަރުވެސް ނައްޓާލުމާ އެކީގަ ވިކްޓްރީ ކުޅުންތެރިން އޭނަ ވައްޓާލި. މިހާ ފެށުނު ފަހުން ވިކްޓްރީގެ ފައުލްތައް ފުދޭވަރަކަށް ގިނަކޮށް މި ފެންނަނީ. ހީނާ، މިހާ ބޮޑަށް ފައުލްތައް ގިނަވަނީ ނިއުރޭޑިއަންޓް ތިރިން ޕާސްކޮށްގެން ކުޅެން މަސައްކަތް ކުރާތީބާ؟ މީގަ އަޅުގަނޑު ދަންނަވާނީ ބޯޅަ ހިފަހައްޓާލަން ކޮންމެސް ވަރަކަށް ކުޅެން އުޅެފިއްޔާމުން ވިކްޓްރީގެ ފައުލްތައް ގިނަވާނެ. އެ ކުރިހާ ހިލާފަށް މިހާރު އަޅުގަނޑު ދަންނަވާނީ މީގަ ވަރަށް ބޮޑަށް ނިއުރޭޑިއަންޓް ކޮންސަންޓްރޭޓް މީނދީ ބޯޅަ ހިފަހައްޓާފަ އެކަކު އަނެކަކަށް ޕާސް ކޮށްލާފަ ހަމަލާ އުފައްދާފަ ދެން ގޯލެއް ޖަހާ ކަހަލަ ގޮތަކަށް. ކުރިން އެމީހުން ކުޅެމުން މިގެންދިޔަ ތަންކޮޅެއް ދިގު ބޯޅައެއް ކުޅެފަ ދަގަނޑޭ ނޫނީ އަނެކަކު ލައްވާ އެ ކަންތައްތައް ކުރާ ގޮތަށް. އެހެންނަމަވެސް މިހާރު މީނދީ އަޅުގަނޑު ދަންނަވާނީ މުޅި ގޭމް ޕްލޭން އެއްކޮށް ބަދަލުވެފަ ކޮންމެސް ވަރަކަށް ޕާސްތަކާ އެއްކޮށް ހަމަލާ ދޭ ކަހަލަ ގޮތަކަށް މީނދީ. އެހެންވީމަ ހަމަ ގިނަ ފަހަރަށް އަޅުގަނޑު ދަންނަވާނީ މީގަ ހަމަ އެ ހިސާބަށް ނުރައްކާ ހިސާބަށް ދާ ވަރަކަށް ހަމަ މީގަ ފައުލް ކުރުން ގިނަވަމުންނޭ ދާނީ. އަޝްފާގް ނަގާދިން ބޯޅަ ދެންމެ އަސަދް ޖަހަން އުޅުމުގެ ތެރޭގަ މާ މަތިން ދިޔައީ. މިރޭގެ މެޗް ކުރިއަށް ދާއިރުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އެހެން ކަމެއް ވެސް އެބައޮތް. ނިއުރޭޑިއަންޓްގެ ސަޕޯޓަރުން ހަމަ ކެނޑި ނޭޅި ޓީމަށް ތަރުހީބު ދެމުން ދަނީ. ހާއްސަކޮށް އެމީހުންގެ ރަސްމީ ސިޑިބަރިން ޓީމަށް ތަރުހީބު ދިނުމަށްޓަކާ ވަރަށް ގިނަ ހަރަކާތްތައް ކުރިއަށް ދާތަން އަޅުގަނޑުމެންނަށް އެ ފެނޭ. އެހެންނަމަވެސް ވިކްޓްރީގެ ސަޕޯޓަރުން އަދި ހަމަ ހަނު ހިމޭނުން މިތިބީ. އާދަމް ލަރީފް ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނީ. މިރޭގެ މެޗް ކުޅެވޭއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ވިކްޓްރީ ޓީމުގަ މި ފަހަކަށް އައިސް، ހާއްސަކޮށް ވިކްޓްރީގެ އެންމެ ކުރީގަ މި ފަހަކަށް އައިސް އެންމެ ރަނގަޅަށް މަސައްކަތް ކުރި އެއް ކުޅުންތެރިޔާ މަހިބަދޫގެ ފޯވަޑް އިއްޒަތް އަބްދުލް ބާރީ މިރޭ ޓީމުގަ ނެތްކަން. އޭނައަކީ ވިކްޓްރީ އެންމެ ފަހުން ކުޅުނު ތިން މެޗުގަ ވެސް ޓީމަށް ހަތަރު ލަނޑު ކާމިޔާބު ކޮށްދިން ކުޅުންތެރިއެއް. އަޝްފާގާ އުމޭރާ ދެ ކުޅުންތެރިން ފަހަރު މަސައްކަތް މި ކުރަނީ. އުމޭރު ބޯޅަ ބޭރުކޮށްލީ. މިރޭ އިއްޒަތު ނެތްތަން ވިކްޓްރީގެ އެންމެ ކުރިން ދައްކައި އަޅުގަނޑު ދަންނަވާނީ އިއްޒަތަކީ އެންމެ ފަހުން އޭނަ ކުޅުނު ތިން މެޗުގަ ހަތަރު ގޯލް ކާމިޔާބު ކޮށްދިން ކުޅުންތެރިއެއް. ވަރަށް ބޮޑު އިތުބާރެއް އޭނަ ގާއިމް ކޮށްފަ ވަނިކޮށް، މިރޭގެ މެޗުން އޭނަ ނުފެނި މިދަނީ. ކޮން ސަބަބަކާ ހެދި ކަމެއް ނޭނގެ އޭނަ މިރޭގެ މެޗުން އަދި ޓީމުން ނުފެންނަނީ. ވިކްޓްރީގެ ރޮޑްރިގޭސް ވެއްޓިފަ އޮތުމުގެ ސަބަބުން އޭނަ ފަރުވާދިނުމަށް މިހާރު އެހީތެރިން އަރައިގެން މިއުޅެނީ. ވިކްޓްރީގެ ކޯޗް މައުރޫފް އަޙްމަދު މާއްޓޭ ވަރަށް ބޮޑަށް ޓީމަށް އިރުޝާދު ދެމުންދަނީ. ކޮންމެ ދަނޑިވަޅެއްގަ ވެސް ކުޅުންތެރިންނަށް އެންމެ ރަނގަޅު އިރުޝާދު ދީ، ކުޅުންތެރިން އެންމެ ރަނގަޅު ޕޮޒިޝަނަށް ގެނައުމަށް އޭނަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދާތަން ފެނިގެން އެބަދޭ. އަކްރަމް، ޝިފާން ބޮލުގަ ޖެހި ދިޔަ ބޯޅަ މިފަހަރު ވެސް ވިކްޓްރީ ކުޅުންތެރިން ދިފާއު ކުރީ. ރިޝްފާން، އާފިއު، އިލްޔާސަށް. އިލްޔާސްގެ ފަހަތުގަ އާދަމް ޝަރީފް މިރޭ ސަޕޯޓް ދޭން. މިފަހަރު ވެސް އާދަމް ލަރީފް ބޯޅަ ބޭރުކުރީ ވަރަށް މަސައްކަތުން. ނިއުގެ ކޯނަރަކަށް މިފަހަރު ބޯޅަ ބޭރުވީ. ނިއުރޭޑިއަންޓް ކޯނަރ މިފަހަރު އިލްޔާސް ޖެހޭތޯ މަސައްކަތް ކުރި ނަމަވެސް ކީޕަރު ދިފާއު ކުރީ ވަރަށް ހުޝިޔާރު އޭނަ. އާދަމް ޝަރީފް ވެސް ކުރިއަށް ފޮނުވާލެވޭތޯ މަސައްކަތް ކުރީ. އާފިއު، އަސަދް. އަސަދް ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ މިފަހަރު ވެސް ކީޕަރު ފައިސަލް ހޯދީ. ވަރަށް އިތުބާރާ އެކީގަ އޭނަ ކުޅެމުން ދަނީ. ލޫސިއާނޯ އަސަދަށް. މިރޭ އިއްޒަތު ނެތުމުން އެ ޖާގަޔަށް އަސަދު ކުޅެމުން މިދަނީ. އުމޭރު. ދެވަނަ ފަހަރަށް ވެސް އުމޭރަށް. އެހެންނަމަވެސް ނިއުރޭޑިއަންޓް ކުޅުންތެރިން އަތުން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރީ ސޮބާ. އާފިއުއަށް ބޯޅަ ލިބުމާއެކީ ވަރަށް ބޮޑަށް ހާސްވާ ކަމަށް ގަބޫލު ކުރެވޭ. ޝަމްވީލް. ޝިފާން ކުރިއަށް ފޮނުވާލީ ދެން މި ހަމަ އެއްވެސް ގޮތެއް ނެތުމުގެ ސަބަބުން ފަހަތުގަ ބޯޅަ ނުބާއްވަން ވެގެން ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ބޯޅަ ސާފުކޮށްލީއޭ ދަންނަވަން ޖެހެނީ. ސޮބާ ދިފާއުކުރި ބޯޅަ މިފަހަރު ވެސް އަސަދު ލިބިގަތީ. ދެވަނަ ފަހަރު ވެސް ސޮބާ އެ ބޯޅަ ހޯދި. ރިޝްފާން. އޭނަ އަޝްފާގަށް މިދިނީ. އެހެންނަމަވެސް އަޝްފާގަށް ބޯޅަ ލިބޭ ވަރަށްވުރެ މާ ބޮޑަށް އަރިމައްޗަށް ކުޅެވުނީ. އަޝްފާގް އެކަނި ކުރީގަ މަސައްކަތް މި ކުރަނީ. އެހެންވުމުގެ ސަބަބުން ފުރަތަމަ ހާފްގައިވެސް ނިއު ރޭޑިއަންޓަށް ދިމާވި މައްސަލަ މިހާރުވެސް ކުރިމަތިވަމުން މިދަނީ. މިފަހަރު އިބްރާހިމް ޝިޔާމް އޮފްސައިޑް. ނިއުގެ އެންމެ ފަހަތުން ސޮބާ ކުރިއަށް ފޮނުވާލަނީ. ރިޝްފާން، އާދަމް ޝަރީފަށް. އާފިއު. އަނެއްކާވެސް އާދަމް ޝަރީފަށް. އަޝްފާގް އެކަނި މިހާރުވެސް ކުރީގަ މިހިރީ. ކުރިއަށް ބޯޅަ ލާން ނިއު ރޭޑިއަންޓްގެ މެދުތެރެއަށް ވަރަށް ބޮޑަށް އުނދަގޫވެފަ ވަނީ. އެހެންނަމަވެސް މިހާރު ފާހަގަކޮށްލެވޭ ކޮންމެސް ވަރަކަށް އެމީހުން ކުޅެން މަސައްކަތް ކުރާތީވެ، ވިކްޓްރީގެ ދެ އަރިމައްޗަށް ވެސް ފުރަތަމަ ހާފްގައި އެމީހުން ދެއްކި ކުޅުން އަދި ދެއްކޭ ގޮތް ނުވެފަ ވަނީ. އަސަދް ނަގައިދިން ބޯޅަ މިފަހަރުވެސް ވިކްޓްރީ ކުޅުންތެރިން ދިފާއުކުރި. އާފިއު. އޭނަ ނަގައިދިން ބޯޅަ ޝިފާން ޖެހޭތޯ މަސައްކަތް ކުރި. އެހެންނަމަވެސް އޭނަ އެއްފަހަރުން ގޯލެއް ޖަހަން މަސައްކަތް ކުރި ބޯޅަ ކޯނަރު ދަނޑި ކައިރިން ބޭރު މިވީ. ޝިފާން ދެންމެ ހަމަޖެހިލާފަ ޖަހަންވީ ބޯޅައެއް ކޮންޓްރޯލް ކޮށްފަ ޖަހަން އޭނަ ފުރުސަތު ލިބޭނެ ތަނުން. ހީނާ މި ހާފްގައި ފާހަގަކުރެވޭ މިހާރު ނިއު ރޭޑިއަންޓުގެ ކުޅުންތެރިން ކޮންމެސް ވަރަކަށް ކުޅެން މަސައްކަތް ކުރާތަން އަދި ކޮންމެސް ވަރަކަށް މި ބޯޅަ ހިފަހައްޓައިގެން ޕާސް ކޮށްގެން މި ކުޅެނީ. ވިކްޓްރީން ފުރަތަމަ ހާފްގަ ދެއްކި ކުޅުން ނުދެއްކިގެން އުޅެނީ ކީއްވެގެންބާ؟ މިހާރު އަޅުގަނޑު ދަންނަވާނީ ފުރަތަމަ ހާފާ ހިލާފަށް މުޅި ގޭމް މިއޮތީ އަނެއްކޮޅަށް ބަދަލުވެފައި. އަޅުގަނޑު ދަންނަވާނީ ބޮޑަށް މިހާރު މި ކުޅުނު 10 ވަރަކަށް މިނިޓް ތެރޭގަ ބޮޑަށް ކުޅެމުން މި ގެންދަނީ ނިއު ރޭޑިއަންޓް. މުޅި ގޭމް އެއްކޮށް މި އިނދީ ހަމަ ވަރަށް ބޮޑަށް ޗޭންޖްތަކެއް އައިސް މި އިނދީ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ، ފުދޭވަރަކަށް ނިއު ރޭޑިއަންޓް ޓީމްގެ ހަމަލާ އިތުރުވަމުން ދާތަން އަޅުގަނޑުމެން ފެންނަން މި ގެންދަނީ. އޭގެ އިތުރުން އަނެއްކާވެސް ވިކްޓްރީގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބޮޑަށް އޭގަ ފައުލް ކުރާތަން ބޮޑަށް މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މީގަ އެ ލިބޭ ކޮންމެ ފްރީ ކިކަކީ ހަމަ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ވާނެ އެ ހިސާބުން ފްރީ ކިކް އެހާ ގިނަ ވެއްޖިއްޔާމު. އަޅުގަނޑު ދަންނަވާނީ ފުދޭވަރަކަށް އުނދަގޫވާނެ، ނިއު ރޭޑިއަންޓްގެ ފުދޭވަރަކަށް ބޯލުން މައްޗަށް ގަދަ ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް އެބަ ތިބޭ. އެހެންވީމަ ވަރަށް ފަސޭހަކަމާއެކު އެމީހުން ސްކޯ ކުރުން މީގަ ވަރަށް ކައިރިކޮށް މި އިންނަނީ މިހާ ހިސާބަށް އަންނައިރު. ޝިފާން. ޝިފާން ނަގައިދިން ބޯޅަ އަޝްފާގް ކުރިއަށް މި އެރުނީ. އެހެންނަމަވެސް ކީޕަރު ފައިސަލް މިފަހަރުވެސް ބޯޅަ ހޯދި. ކިތަންމެ ބިޒީކޮށް އުޅެން ޖެހުނު ކަމުގަ ވިޔަސް ފައިސަލްގެ ފަރާތުން މިރޭ ހަމަ ސައްތައިން ސައްތަ އެބަ ފެނޭ ދަންނަވަން ޖެހެނީ. ވިކްޓްރީގެ ގޯލުން ގައުމީ ކީޕަރު އިމްރާން މުހައްމަދު ނެތުމުގެ އުނިކަން ހަމަގައިމުވެސް މިރޭ ނުދައްކައޭ ދަންނަވަން ޖެހެނީ. އަކުރަމް މިފަހަރު ވަރަށް މުހިއްމު ބޯޅައެއް ދިފާއު ކުރެވޭތޯ މަސައްކަތް ކުރި. އެހެންނަމަވެސް މާ ރަނގަޅަށް ކްލިއާ ކުރެވޭ ގޮތް ނުވި. ކީޕަރު އަސްލަމް ބޯޅަ ހޯދި. ދިރާގު ދިވެހި ލީގްގެ ފަހު ބުރާ ހަމައިން ކަހަލަ ގޮތަކަށް އަސްލަމް ނިއުގެ ގޯލް ބަލަހައްޓަން ފަށާފަވަނީ. އޭގެ ކުރިން ގޯލް ބަލަހައްޓަމުން ދަނީ ލަންކާގެ ގޯލް ކީޕަރު ސަދުން ދެވިންދާ. އޭނަ ލިބުނު އަނިޔާގެ ސަބަބުން މިހާރު ނިއުގެ ގޯލް އަސްލަމް ބަލަހައްޓަމުން ދަނީ. މިދިޔަ ސީޒަނުގެ ފަހުން ބެލެހެއްޓި އަސްލަމް. އިލްޔާސް ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނީ. ދެންމެ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިގެން އެދިޔައީ. ހަމަ ވަރަށް ރަނގަޅު ބޯޅައެއް ނިންމާނުލެވުނީ ދަންނަވަން ޖެހެނީ. އެހިސާބުން ނިންމާލެވެން ވާނީ އިލްޔާސް ކަހަލަ ކުޅުންތެރިޔަކަށް. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އަތުން ބޯޅަ ބޭރުވި. އިލްޔާސް އިބްރާހިމަކީ މިއަހަރު ކުރީކޮޅުގަ ނިއު ރޭޑިއަންޓް ޓީމަށް ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފައިވާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ފަހުން އޭނަ ފުރަތަމަ 11ގަ ނުހިމެނެނީ ކީއްވެގެންތޯ އެއީ ވަރަށް ގިނަ ބަޔަކު ކުރަމުން ދާ ސުވާލެއް މިހާރުވެސް. ޝިފާން. ޝިފާނަށް މިފަހަރުވެސް އަސަދު ފައުލް ކުރި. ވިކްޓްރީ ކުޅުންތެރިން ވަރަށް ގިނައިން ފައުލް ކުރަމުން ދާތަން މިހާރު ފެންނަނީ. މިހާ ގިނައިން ފައުލް ކުރަން ޖެހެނީ ކީއްވެގެންތޯ ހަމަ ވަރަށް ބޮޑަށް ސުވާލު ކުރެވޭ. މީގަ އަޒްމީން އަޅުގަނޑު ދަންނަވާނީ ފައުލަށް ވުރެން ބޮޑަށް އަނެއް ކުޅުންތެރިޔާގެ މަކަރުގެ ބައިސް މީގަ ބޯޅަ އެއީ ވަރަށް ކުޑަކޮށް ޖެހިދީމަވެސް ވެއްޓިގަންނަ ތަނާ. މިކަހަލަ ގޮސް މިހެން މާ ފައުލަކަށް ނުވާ ކަހަލަ ކުދިކުދި ފައުލްތަކުގަ ރެފްރީ ފުމުންވެސް އަޅުގަނޑު މީގަ ފާހަގަކުރަން. އަޅުގަނޑު ދަންނަވާނެ މީގަ ގަސްތުގަ ކުރާ ފައުލްތައް ތެރޭ މިހެން ދެމީހުން ޖެހިގެން އޮފް ބެލެންސް ވެގެން ޖެހޭ ޖެހުމެއް ސަބަ ވަރަށް ގިނަ ފަހަރަށް ރެފްރީއަށް ކަރަންޓް ފުމޭ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނެ މީގަ ފައުލް ކުރުން އެހާ ގިނަވެގެން މި މެޗުގަ މި އުޅެނީ. އާންމު ގޮތެއްގަ ގިނަ ކުޅުންތެރިން އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ގިނަ ފަހަރަށް މިހާރު ހަމަ ކިރިޔާ ޖެހިލާ ވެއްޓިލާ ތަނާ އެކަހަލަ ކުޅުންތެރިން ހަދާ މަކަރުގަ ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ރެފްރީން ޖެހޭ ތަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަމޭ މީގަ. ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ މީގަވެސް އަދިވެސް ރެފްރީންނަށް ބަލަންވާ ގާތުން އޭތި ރަނގަޅަށް މިހެން ބަލާ ނުގަނެވޭތީ އަޅުގަނޑު ދަންނަވާނީ ބޮޑަށް އެކަހަލަ ކުދިކުދި ފައުލްތަކުގަ އެ ކުޅޭ ގޮތެއް ވަނީ. ކިރިޔާ ވެއްޓިލާއިރަށް ފުމެލާ މިކަހަލަ ކަންތައްތައް މި ދިމާވަނީ. އަޅުގަނޑު ދަންނަވާނީ ބަލަންވާ ކާރިން އޭތި ބެލޭގޮތް ނުވާތީ އެހެން ދިމާވަނީ. އަކްރަމް އަޝްފާގަށް. އެހެންވެސް އަޝްފާގަށް ލިބުމުގެ ކުރިން އުމޭރު ދިފާއުކުރީ. ނިއުގެ މެދުތެރެއިން އާފިއު ކޮންޓްރޯލް ކުރި ބޯޅަ ދޮނާ ހޯދާފަ. އަސަދަށް. އެހެންވެސް އޭނަ ލޫސިއާނޯ ދޭންވެގެން މަސައްކަތް ކުރި ބޯޅަ ރޮނާލްޑޯއަށް ވެސް ލިބޭވަރެއް ނުވި. އިލްޔާސް މިފަހަރުވެސް ނައްޓާލަން އުޅުމުގެ ތެރޭގަ ޝައްފާޒް ހޯދި. ޝައްފާޒް ދިން ތުރޫ ޕާހަށް ލޫސިއާނޯ ރަނގަޅަށް އެރޭގެން ނުވި. ވިކްޓްރީ ކުޅުންތެރިން ފުރަތަމަ ހާފުގެ ކުރިން ހީނާވެސް ފާހަގަކުރިހެން ވަރަށް ރަނގަޅަށް ގުޅިގެން ވަރަށް ކޮމްބިނޭޝަން ކުޅުމެއް ދައްކަމުން ދިޔައީ. އެހެންނަމަވެސް މިހާރު މި ފެންނަނީ ނިއު ރޭޑިއަންޓް ވަރަށް ބޮޑުތަން ރަނގަޅުކޮށް، އެމީހުންގެ އަމިއްލަ ކޮންޓްރޯލްގެ ދަށަށް ގޭމު ގެނެސްފަވާތަން. އިލްޔާސް އޭނާ އަތުން ބޯޅަ ބޭރުވި. އަނިލް ކުރިއަށް ފޮނުވާލި. ސޮބާ ދިފާއުކުރި ބޯޅަ ވިކްޓްރީ ކުޅުންތެރިންނަށް. އަސަދު އިލްޔާސަށް ލިބޭވަރު ބަލާފަ ފޮނުވާލި. އެހެންނަމަވެސް ރަނގަޅަށް ބޯޅަ ލިބޭގޮތް ނުވި. މިފަހަރުވެސް އިބްރާހިމް ޝިޔާމް އޮފްސައިޑް. ނިއު ރޭޑިއަންޓްގެ މެދުތެރެއަށް ކުޅޭ ކުޅުންތެރިން މާ ބޮޑަށް ފަހަތުގަ ތިބޭތީވެ އެމީހުންގެ ފޯވަޑުންނަށް ހަމަ އެއްވެސް ވަރެއް ނުކުރެވިގެން މިއުޅެނީ. ފޯވަޑުންނަށް ކުރީގަ ބޯޅަ ހިފަހައްޓަން ވަރަށް ބޮޑަށް ދަތިވެފަ ވަނީ އެންމެ ކުރީގަ ބައެއް ކުޅުންތެރިން ނުތިބޭތީވެ. ހާއްސަކޮށް ފަހަތަށް ފައިބައިފި ކަމަށް ވަނީ ވިއްޔާމު ނިއުގެ މެދުތެރެއަށް ކުރިއަށް ޖެހެން ވަރަށް ބޮޑަށް އުނދަގޫވެފަ ވަނީ. ސޮބާ މިފަހަރު ފައުލް ކުރި. ދިރާގު ދިވެހި ލީގް މިރޭ ނިމުނު ކަމުގަ ވިޔަސް، ކުރިއަށް އޮތް ރޯދަމަހުގެ ތެރޭގަ ވެސް ސީޒަންގެ ބައެއް މެޗްތައް ކުރިއަށް ދާނެ. ސީޒަންގެ ބާކީ ދެން އޮތީ ހަތަރު މެޗެއް. އެއީ ޕްރެޒިޑެންޓްސް ކަޕް ނުވަތަ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ހަތަރު މެޗް. ގައުމީ މުބާރާތް ފަށާނީ ސެޕްޓެމްބަރު މަހުގެ 16 ވަނަ ދުވަހު. މިފަހަރު ރިޝްވާން ދިފާއުކުރި. މާފުކުރައްވާ، ސެޕްޓެމްބަރު މަހުގެ 15 ވަނަ ދުވަހު ފެށުމަށްފަހުގަ ސެމީފައިނަލްގެ ދެވަނަ މެޗް ކުޅޭނީ 16 ވަނަ ދުވަހު. އެއަށްފަހު ސެމީފައިނަލްގެ ފަހު މެޗް 19ގެ ކުޅުމަށްފަހުގަ ފައިނަލް މެޗް ކުޅޭނީ މި މަހުގެ 22 ވަނަ ދުވަހުގެ ރޭ. އަޝްފާގް. އަޝްފާގް މިފަހަރު ވެސް ބޯޅަޔާއެކީ ކުރިއަށް ދާން އުޅެނިކޮށް، ވިކްޓްރީ ކުޅުންތެރިން އަލީ ޝަރީފް އޭނަޔަށް ފައުލް ކުރި. އަކުރަމް ނަގައިދިން ބޯޅަ މިފަހަރު އަސަދު ކުރިއަށް އެރި. އެހެންނަމަވެސް ރަނގަޅަށް ގޯލާ ދިމާއަށް ފޮނުވާލެވޭގޮތް ނުވި. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ނިއު ރޭޑިއަންޓް މި ސީޒަނުގަ މިހާތަނަށް ފުދޭވަރެއްގެ ގިނަ ކުރިމަތިލުންތަކެއްގަ ބައްދަލުކޮށްފަވޭ. ސީޒަން ހުޅުވި މެޗް ޕެނަލްޓީ ޖަހައިގެން ވިކްޓްރީ ކާމިޔާބު ކުރި. އެ މެޗުގެ އެއްވެސް ޕެނަލްޓީއެއް ނިއު ރޭޑިއަންޓަށް ކާމިޔާބެއް ނުކުރެވޭ. އެހެންނަމަވެސް ޖެހިގެން އައި ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ދެ މެޗް އެއްވަރުވެގެން ނިމިފަވަނީ. އެހެންނަމަވެސް އެފްއޭ ކަޕް ސެމީ ފައިނަލް މެޗް ނިއު ރޭޑިއަންޓް ކާމިޔާބު ކުރި. މިފަހަރު އާދަމް ޝަރީފް ބޯޅަ ބޭރުކޮށްލީ. ވަރަށް މުހިއްމު ބޯޅައެއް އޭނަ ބޭރުކޮށްލީ. ދެންމެ ހަމަ ކިރިޔާވެސް ސެކުންތެއް ލަސްވި ނަމަވެސް، ކައިރީގަ ހުރި އާދަމް ލަރީފަށް އެ ބޯޅަ ލިބުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. އޭނަ ލިބުނު ނަމަ ގޯލް ހަމަ އޯޕަންކޮށް ކަހަލަ ގޮތަކަށް ލިބިގެން ދާނެ. ވިކްޓްރީއަށް އެޓޭކް ނުކުރެވި އޮތް ވަގުތުކޮޅަކަށް ފަހުގަ އެމީހުންނަށް އެޓޭކް ކުރަން ފުރުސަތު ލިބިފަ މިއޮތީ ކޯނަރަކުން. މީ ނިއުރޭޑިއަންޓްގެ ޑިފެންސް ލައިނުން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ ވަގުތުކޮޅެއް. ލޫސިއާނޯ ނަގައިދިން ބޯޅަ މިފަހަރު ކީޕަރ އަސްލަމް ޕަންޗް ކޮށްފަ އަނެއްކާވެސް ކޯނަރަކަށް ބޭރުކުރީ. ވިކްޓްރީ ކުޅުންތެރިން ބޮޑަށް އެމީހުންގެ ކޯނަރތައް ނިޔަ ޕޯސްޓަށް ކުޅޭތީވެ، އެތަނަށް ވަރަށް ބޮޑަށް ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ވެސް ވިސްނައިގެން މިތިބެނީ. އެންމެން ބޮނޑިވެގެން ކަހަލަ ގޮތަކަށް އެތަނުގަ މިތިބެނީ. އާދަމް ލަރީފް އޭނަ މިފަހަރު ފާ ޕޯސްޓަށް ކުޅުނީ. އަސްލަމް އަތުގަ ޖެހިފަ ދިޔަ ބޯޅަ ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ބޭރުކޮށްލަން ކުރިއަށް ފޮނުވާލި. އަޙްމަދު ސައީދު، އާދަމް ލަރީފް. އަދިވެސް އޭނަ އަތުގަ ބޯޅަ އޮތީ. މި ފަހަރު ވެސް ސޮބާ ފައުލް ކުރީ. ފުދޭވަރެއްގެ ގިނައިން ސޮބާ އަތުން ފައުލް ކުރަވަމުން ދާތަން މި ފެންނަނީ. މިއިން ކުޅުންތެރިޔަކަށް މިރޭގެ މެޗުގަ ކާޑެއް ދައްކައިފިކަމަށް ވަނީ ވިއްޔާމު، ކުރިއަށް އޮތް ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ އެންމެ ފުރިހަމަޔަށް ކުޅެން އެ ކުޅުންތެރިޔަކަށް ދަތިތަކެއް ކުރިމަތިވާނެ. ބައެއް ކުޅުންތެރިންނަކީ މިހާރުވެސް އެއް ކާޑުގަ ތިބި ކުޅުންތެރިން. ވިކްޓްރީގެ ޖެހުން ލޫސިއާނޯ ކުރިއަށް ފޮނުވާލަނީ. ފުދޭވަރެއްގެ ރީތި ހިލޭ ޖެހުންތައް ބައެއް ފަހަރަށް އޭނަ ފޮނުވާލާ. އެހެންނަމަވެސް މިރޭ އަދި އޭނަގެ ހިތްގައިމު ހިލޭ ޖެހުމެއް ފެނިގެނެއް ނުދޭ. ލޫސިއާނޯ ސީދާ ގޯލަށް ފޮނުވާލީ. އަސްލަމް އަތުގަ ޖެހިފަ ކިރިޔާ ގޯލް ތެރެއަށް ނުވަނީ. ލައިންސްމަން ވަރަށް ރަނގަޅަށް ބަލަހައްޓަން ހުރީ. އޭނަ ހުރީ ހަމަ ބަރާބަރު ލައިނުގަ. ދެންމެ ގޯލް ތެރެއަށް ބޯޅަ ވަތް ނަމަ ފެންނާނެ. އެހެންނަމަވެސް އަސްލަމް ބޯޅަ ހިފަން އުޅެފަ އޭނާ އަތުން ބޯޅަ ވެއްޓުނީ. ދެވަނަ ފަހަރަށް އަސްލަމް ގޯލް ތެރެއަށް ބޯޅަ ވަނުމުގެ ކުރިން ބޯޅަ ނެގިވެސް މެ. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް އަސްލަމް ވެސް ހުރީ ފްރަސްޓްރޭޓް ވެފަ އެ ދަނޑިވަޅުގަ. ގޯލް ތެރެއަށް ބޯޅަ ވަންތޯ ނުވަންތޯ އެއީ ބެލުންތެރިންނަށް ކޮންމެސް ވަރަކަށް ސުވާލު އުފެދިދާނެ މަންޒަރެއް. އެހެންނަމަވެސް ބޯޅަ ނުވަންނަ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އެ ބޯޅަ ގޯލް ތެރެއަށް ވަދެފައެއް ނެތް. މިފަހަރު އިބްރާހިމް ޝިޔާމް ބޯޅަޔާއެކީ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އިބްރާހިމް ޝިޔާމް ފައުލް ކުރީ. ވިކްޓްރީގެ ޕެރަގުއާއީ ކުޅުންތެރިޔާ ރޮޑްރިގޭސް އެހާ ހަމަޖެހޭ ކުޅުންތެރިއެއް ގޮތުގަ ބައެއް ފަހަރަށް ބައެއް ދަނޑިވަޅުތަކަށް ގަބޫލެއް ނުކުރެވޭ. ދެންމެވެސް ނިއުރޭޑިއަންޓާ ވިކްޓްރީ ކުޅުންތެރިން އެމީހުން އަމިއްލައަށް ހަމައެކަން އަޅުވަން އުޅުނު މައްސަލައެއްގެ ތެރެއަށް އޭނަ ވަންނަން މަސައްކަތް ކުރި. އަކުރަމް، ޝަމްވީލަށް. އުމޭރު ދިފާއުކުރީ. ނިއުގެ ފޯވަޑުން ވަރަށް ބޮޑަށް މާކްކޮށްގެން މިވަނީ. ވަރަށް ޓައިޓް މާކިންނެއް އެމީހުންނަށް ދީގެން ވިކްޓްރީ ކުޅުންތެރިން ކުޅެނީ. އަޝްފާގް. ޝަމްވީލަށް. މެދުތެރެއިން އާފިއު. އޭނަ އިލްޔާސަށް ދޭންވެގެން ކުރިއަށް ފޮނުވާލި ބޯޅަ ވިކްޓްރީގެ ކުޅުންތެރިންނަށް ލިބުނީ. ސޮބާ. ސޮބާ އަތުން ބޯޅަ ބޭރުވި. މެޗުގެ އެންމެ ފަހު 20 މިނެޓުގެ ކުޅުން ބާކީ ދެން އޮތީ. މި 20 މިނެޓު ތެރޭގަ މި ނަތީޖާ މިގޮތަށް އޮވެގެން މެޗު ކަމަށް ވަނީ ވިއްޔާމު ލީގް ޗެމްޕިއަންކަން ލިބޭނީ ވިކްޓްރީއަށް. ހީނާ، މިހާރު ދެ ޓީމުގެ ކުޅުމަށް ބަލާއިރުގަ ފުރަތަމަ ހާފާ ވަރަށް ބޮޑަށް ތަފާތުވެއްޖެ. އަނެއްކޮޅުން ދެވަނަ ހާފް ފަށައިގެން ނިއުރޭޑިއަންޓުން ވެސް ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެމުން ދިޔަކަން ފާހަގަކުރެވުނު. އެކަމަކު މިހާރު ދެ ކުޅުންތެރިޔަކަށް ރަނގަޅަށް ޕާހެއް ޖަހާލެވޭތަން ފެނިގެނެއް ނުދޭ. ވަރަށް މަދު ފަހަރެއްގެ މެނުވީ. ކޮބައިބާ މައްސަލައަކީ؟ މީގަ އަޅުގަނޑު ދަންނަވާނެ މިހާރު ދެ ޓީމްގެ ގޭމް ޕްލޭން ހަމަ މުޅިން އޮތީ ހަމަ ކުރީ ހާފާ ހިލާފަށް އެއްކޮށް ޗޭންޖްވެފަ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނެ ވިކްޓްރީގެ ކުރިން މޮޅުވާން ބޭނުންވި ވަރަކަށް މިހާރު މޮޅުވުމަކަށް އެމީހުންނަށް މަސައްކަތް ކުރާތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑު ދަންނަވާނީ މީގަ މިހާރު ގާތްގަނޑަކަށް އަސަދް އޭނަ ވިކްޓްރީ ކުޅުންތެރިންގެ އަޅުގަނޑު ބޮޑަށް ދަންނަވާނީ މީގަ ބޮޑަށް މިހާރު ވިކްޓްރީ ކުޅުމަށް ބަލާއިރު އަޅުގަނޑުންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މެޗުގަ މިހެން ވަގުތު ނަގާލަން ނޫނީ، މެޗު ސްލޯ ކުރަން ނޫނީ، މެޗު ނަތީޖާ މިއޮތްގޮތަށް ބާވައިގެން ނިންމަން މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އޭގެ ބަދަލުގަ ނިއުރޭޑިއަންޓް ކޮންމެ ގޮތަކުން ވެސް މޮޅުވާން، ކޮންމެ ގޮތަކުން ވެސް ސްކޯ ކުރަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާތަން އަޅުގަނޑުމެންނަށް މިހާރު މެޗު ކުޅެމުން ދާއިރު އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނީ މީގަ މިގޮތަށް އޮވެގެން ނިންމަން ވިކްޓްރީ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާތަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެގޮތުން މެޗަށް މިއޮތީ ވަރަށް ބޮޑަށް އޮއެވަރު މުޅިން ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނީ މެޗު ފެށުމާ މި ހާފާ މުޅިން މިއޮތީ ހަމަ މުޅިން އެހެން ގޭމަކަށް މުޅި ގޭމް މިއޮތީ ބަދަލުވެފަ. އަޅުގަނޑުމެން ކުރިން ހީކުރި ކަހަލަ ފުޓްބޯޅައެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާނީ މިހާރު ކުޅެމުން މިގެންދަނީކީ. އަޝްފާގް. އަކުރަމް އަނެއްކާވެސް އަޝްފާގަށް. އަޝްފާގާ އުމޭރާ ދެ ކުޅުންތެރިން މިފަހަރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އަޝްފާގް ފަހަތުން ފައުލް ކުރި. ރެފްރީގެ ނިންމުމަށް ނިއުރޭޑިއަންޓްގެ ޖަރމަން ކޯޗް ގާޑް ޒެއިސް ވަރަށް ބޮޑަށް ނުރުހުން ފާޅު ކުރަމުން ދަނީ. ދެންމެވެސް އެއީ ފައުލެއް ނޫން ކަމުގަ ކޯޗް ވަރަށް ބޮޑަށް ފާހަގަކުރަމުން ދިޔަ. އަކުރަމް މިފަހަރުވެސް ދިފާއުކުރަން މަސައްކަތްކުރި ބޯޅައެއް ލޫސިއާނޯ ހުރަސް އެޅީ. ސޮބާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރުވެސް އަނިލްއަށް ލިބުނީ. އެއްވެސް ޓީމަކަށް މެޗުގެ ކޮންޓްރޯލް މިހާރު ލިބިފައެއް ނެތް. ޝިފާން، އާފިއު ލަސްކުރަނީ މާ ބޮޑަށް. ބޯޅަ ހިފަހައްޓައިގެން ކުޅުމުގެ ގާބިލްކަން ތަންކޮޅެއް ކުޑައޭ ދަންނަވަން ޖެހެނީ ނިއުރޭޑިއަންޓްގެ މެދުތެރޭގަ ތިބޭ ކުޅުންތެރިންގެ. އާދަމް ޒަރީފް އައިން އަވަސްކޮށްފިއްޔާ ރަނގަޅުވާނެ. މިފަހަރު ނަގައިދޭން މަސައްކަތް ކުރި ބޯޅަ ރަނގަޅަށް އޭނަ ފައިގަ ލައްވާނުލީ. ޝިފާން، އަޝްފާގަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ މާ ދުރަށް މި ކުޅެވުނީ. ކީޕަރ ފައިސަލް. އުމޭރު. ސޮބާ އަކުރަމަށް. އަކުރަމްގެ ފަރާތުން ވެސް މާ ރަނގަޅު ކުޅުމެއް މިރޭގެ މެޗުގަ ފެންނަމުން ނުދޭ ދަންނަވަން ޖެހެނީ. ޝަމްބީލް. މިފަހަރު ވެސް ޝައްފާޒް ބޯޅަ ބޭރުކޮށްލި. އިލްޔާސް ފުދޭވަރަކަށް ހުސްކޮށް އޭނަ އޭރިއާ ތެރެއަށް ވަންނަ މަސައްކަތް ކުރި ދެންމެ. އަކުރަމް ހަމަޖެހިލާފަ ނަގަން އޭނަ ފުރުސަތު ލިބިފަ އޮތީ. އަޝްފާގް ފޮނުވާލަން މަސައްކަތް ކުރި. ރޮޑްރިގޭޒްގެ މަސައްކަތް ދެންމެ ވަރަށް ރަނގަޅު. އޭނަ ވަރަށް ބޯ ބަހައްޓައިގެން ދެންމެ ކުޅުނީ. އާދަމް ޒަރީފް ބޯޅައިގެ ޖެހިއިރުގަ ބޯޅަ ބޭރުވެފަ އޮތީ. ނިއުރޭޑިއަންޓުން އިތުރު ބަދަލެއް މިހާރު ގެންނަ މަސައްކަތް މި ކުރަނީ. ނިއުރޭޑިއަންޓް ޓީމުން ކުޅެން އަރަން މިހާރު މަސައްކަތް ކުރަމުންދަނީ އަބްދުﷲ މުހައްމަދު، އިލްޔާސް. އިލްޔާސް ކައިރީގެ ވިކްޓްރީގެ ދެ ކުޅުންތެރިން. އެހެންނަމަވެސް އޭނަ ރަނގަޅަށް ނައްޓާލާފަ ދެވޭ ގޮތް ނުވި. ސޮބާ. މެދުތެރެއިން އާފިއު. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ މާ ރަނގަޅަށް ޓީމްގެ އެހެން ކުޅުންތެރިޔަކަށް ދެވޭ ގޮތް ނުވި. ނިއުރޭޑިއަންޓުގެ މެދުތެރޭގަ ބޯޅަ ހިފަހައްޓައިގެން ޓީމް ލައްވާ ކުޅުވަދޭނެ ކުޅުންތެރިޔަކު ނެތުމުގެ މައްސަލަ ވަރަށް ބޮޑަށް އެބަ ދިމާވޭ. އަކުރަމް މިފަހަރުވެސް ދިފާއުކުރަން މަސައްކަތް ކުރި ބޯޅަ އެންމެ ފަހަތުން އަސްލަމަށް ލިބުނީ. އާފިއު. އިލްޔާސަށް. އިލްޔާސް ނަގައިދިން ބޯޅަ މިފަހަރު އަލީ ޝަރީފް ދިފާއުކުރީ. އަދި އާފިއު. އާފިއު ނަގައިދިން ބޯޅަ ޝިފާން ކުރިއަށް އެރި. އެހެންނަމަވެސް ޝިފާނަށް ރަނގަޅަށް ބޯޅަ ނުލިބި. އޭނަ ކޮންޓްރޯލް ކުރަން، ފުންނާބުން ކޮންޓްރޯލް ކުރަން ވެގެން ޖައްސާލި ބޯޅަ ބޭރަށް ދިޔައީ. ނިއުރޭޑިއަންޓް ޓީމުން ފައިބަނީ ޝަމްވީލް ގާސިމް ނުވަތަ ބޮންޑާ. ޓީމުން އެންމެ ރަނގަޅަށް ކުޅޭ އެއް ކުޅުންތެރިޔާ އޭނައަކީ. އާންމުކޮށް ދިރާގު ދިވެހި ލީގްގަ ފުރަތަމަ 11ގެ ހިމެނިގެން ވަރަށް ރަނގަޅަށް އޭނަ ކުޅެފައި، ހާއްސަކޮށް ނިއުރޭޑިއަންޓަށް ވަރަށް ރަނގަޅު ގޯލްތަކެއް ވެސް އޭނަ ޖަހައިދީފައި. މިރޭ އޭނަ ބަދަލުކުރީ ކީއްވެގެންތޯ ހަމަ ސުވާލު އުފެދޭ. ބޮންޑާ ބޭލުމަށްފަހުގަ އަބްދުﷲ މުހައްމަދު ކުޅެން މިވަގުތީ ސްޓައިލްގެ ގޮތުން ވެސް ވަރަށް ތަފާތު ދެ ކުޅުންތެރިން، ހުނަރުގެ ގޮތުން ވެސް އަދި އެހެނިހެން ގޮތުން ވެސް ހަމަ ވަރަށް ތަފާތު ދެ ކުޅުންތެރިން. އަބްދުﷲ މުހައްމަދަކީ މި ސީޒަނުގަ ވަރަށް މަދު މެޗެއްގަ، ވަރަށް މަދު ވަގުތުކޮޅެއްގަ މެނުވީ ނިއުރޭޑިއަންޓަށް ކުޅެފަ ހުރި ކުޅުންތެރިއެއް ވެސް ނޫން. އީނާ، ކީއްވެގެންބާ މި ބަދަލު މިގޮތަށް މި ގެނައީ؟ އަޅުގަނޑު ދަންނަވާނީ ކުރީ މެޗްތަކާ ހިލާފަށް ޝަމްވީލް ގާސިމްގެ ކުޅުން މިރޭ އަޅުގަނޑަކަށް މާބޮޑަށް ފާހަގައެއް ނުކުރޭ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ކޮންމެސް ވަރެއްގެ އަނިޔާއާ ހުރެ އޭނަ އެކަށީގެންވާ ވަރަށް ނުކުޅެވޭތީ ކަންނޭނގެ ބާލަން ޖެހެނީ. އަޅުގަނޑު ދަންނަވާނީ އެ ބަދަލު އެ ފުދޭވަރަކަށް ރަނގަޅު ބަދަލަކަށް ވެދާނެ މެޗުގެ މިހާ ހިސާބަށް ދިޔާމަ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ މި މެޗާ ހިލާފަށް ކުރީ މެޗްތަކަށް އަޅުގަނޑު ދަންނަވާނީ މި ސީޒަނުގަ ހަމަ އެންމެ ރަނގަޅަށް ކުޅޭ އެއް ކުޅުންތެރިޔެކޭ ޝަމްވީލް ގާސިމަކީ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް މި މެޗުގަ އޭނަގެ ޕަރފޯމަންސް މާ ރަނގަޅަށް ކުރާ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ޗޭންޖް އެއީ މާ ގޯސް ޗޭންޖަކަށް ނުވާނެ. ލޫސިއާނޯ އެފަހަރު ވެސް ވިކްޓްރީ ކުޅުންތެރިޔަކަށް ދިން ބޯޅަ ނިއުރޭޑިއަންޓުގެ އާދަމް ޝަރީފް ބޭރުވާން ދޫކޮށްލީ. ކުރިން ހީނާ ވެސް ފާހަގަކުރިހެން ޝަމްވީލްގެ ފަރާތުން މިރޭ މާ އެދެވޭ ކުޅުމެއް ފެނިގެން ނުދިޔަ. އަނެއްކޮޅުން އޭނަގެ ބަދަލުގަ ކުޅެން ނުކުތް އަބްދުﷲ މުހައްމަދަކީ މިކަހަލަ ސިޓުއޭޝަންތަކުގަ ނުވަތަ ނިއުރޭޑިއަންޓަށް ވަރަށް މުހިއްމު ދަނޑިވަޅުތަކުގަ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އޭއެފްސީ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ދެވަނަ ބުރަށް ނިއުރޭޑިއަންޓް 2005 ވަނަ އަހަރު ގެންދިޔަ ލަނޑު ޖަހައިދިނީ އަބްދުﷲ މުހައްމަދު. ފަހު ހާފުގަ ކުޅެން ނުކުމެ އޭނަ ލަނޑު ޖަހައިދީފަވަނީ. އެހެންކަމުން އެއީ މުހިއްމު ކަމެއް ގޮތުގަ މިދަނޑިވަޅުގަ ފާހަގަކޮށްލަން ޖެހޭ. މިހާރު ވިކްޓްރީގެ ކުޅުންތެރިޔަކަށް ފަރުވާ ދެމުން މިދަނީ. އާދަމް ލަރީފް ވެއްޓިފަ އޮތުމާ ގުޅިގެން އޭނަ ފަރުވާ ދެމުން ދަނީ. މިރޭގެ މެޗުގަ އޭނަ ދެވަނަ ފަހަރަށް ފަރުވާ ދޭން މި ޖެހުނީ. ދިރާގު ދިވެހި ލީގްގެ ފަހު މެޗުގަ މި ދެ ޓީމް މިރޭ ވާދަކުރަމުން ދާއިރުގަ، މީގެ ހަތަރު ދުވަސް ފަހުން އަނެއްކާވެސް މި ދެ ޓީމް ވާދަކުރަން ޖެހޭނެ. އެއީ ގައުމީ ފުޓްބޯޅަ މުބާރާތް ނުވަތަ ޕްރެޒިޑެންޓްސް ކަޕްގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގަ. އާދަމް ޝަރީފް އޭނަ ނަގައިދިން ބޯޅައަށް އަކުރަމް ކުރިއަށް މި އަރަނީ. އެހެންނަމަވެސް ކީޕަރު ފައިސަލް އަތުން ދޫވި ބޯޅައަށް އުމޭރު މަސައްކަތް ކުރީ. އުމޭރު މަސައްކަތް ކޮށްފަ ކީޕަރަށް ދިން ބޯޅައަކީ ޖެހުމެއް ލިބެން ޖެހޭ ބޯޅައެއް ކަމުގަ ވެސް ކުޅުންތެރިން އެޕީލް ކުރި. އެޕީލް ކުރަން ނުޖެހޭ ދަނޑިވަޅުތަކުގަ ވެސް ބައެއް ކުޅުންތެރިން އެޕީލް ކުރޭ. އެހެންނަމަވެސް އެއީ ފުޓްބޯޅައިގެ އާދަ. އެއީ ފުޓްބޯޅައިގެ އެކަންތައް ވާނެ ގޮތްވެސްމެ. އާދަމް ޝަރީފް. ނިއުގެ ޓީމް މާބޮޑަށް ފަހަތުގަ މި އޮންނަނީ. އަޝްފާގް އެކަނި ކުރީގަ ބޯޅަ ހިފަހައްޓައިގެން ކުޅޭ ކުޅުންތެރިޔަކަށް މިހިރީ. މިފަހަރުވެސް ތިން ކުޅުންތެރިން ގާތް ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ އޭނާ އަތުން ބޯޅަ ގެއްލުނީ. އާދަމް ޝަރީފް ނަގައިދިން ބޯޅައަށް އާފިއު ކުރިއަށް މިއަރަނީ. އިލްޔާސް ވެސް ހުރި. އެހެންނަމަވެސް ހުރަސް ދަނޑިމަތިން ފޮނުވާލެވުނީ. ދެންމެ ވަރަށް ރަނގަޅު ބޯޅައެއް. އެ ހިސާބުން ހަމަ ނިންމާލެވޭނެ ބޯޅައެއް. ކޮންމެސް ވަރަކަށް އެންގަލް ހަނިކޮށްލި ބުނީމަ ނުޖެހުނީ ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. ވިކްޓްރީ ޓީމުން ވެސް މިހާރު ބަދަލެއް މި ގެންނަނީ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން އަނިޔާވި ކުޅުންތެރިޔާ އާދަމް ލަރީފް ވިކްޓްރީ ޓީމުން މި ފައިބަނީ. ފުޓްބޯޅަ ދަނޑުގަ ބޮޑަށް މަޝްހޫރުވެފަވަނީ ރޮނާލްޑޯގެ ނަމުން. އޭނާގެ ބަދަލުގަ ކުޅެން މި ނުކުންނަނީ އާފިއު މުހައްމަދު ހަމީދު. 1980ގެ އަހަރުތަކުގަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ނިއުރޭޑިއަންޓްގެ ކުރިމަތިލުންތައް ވަރަށް ފޯރި ގަދަވެގެން ދިޔައީ. އާދަމް ލަރީފް ހިނގާލާފަ ދާތީވެ އޭނައަށް ރީނދޫ ކާޑެއް ރެފްރީ ރިޔާޒް ރަޝީދު މި ދެއްކީ. ލަރީފްގެ ބަދަލުގަ ކުޅެން ނުކުތީ ނާފިއު. ނާފިއު ކުޅެން ނުކުތުމާ އެކީގަ މިރޭގެ މެޗުގަ ދެބެން އަނެއްކާވެސް ދެ ޓީމުން ވެސް ފާހަގަކުރެވުނީ. ނިއުގެ ކެޕްޓަން އައްސަދާ އަދި އަކުރަމަކީ މީ އެއްބަނޑުއެއްބަފާ ދެބެން. އަނެއްކޮޅުން ނިއުގެ 5 ނަންބަރު އާފިއުއާ ވިކްޓްރީގެ 8 ނަންބަރު ނާފިއުއަކީ ވެސް މީ ދެބެން. މެޗުގެ އެންމެ ފަހު 10 މިނެޓުގެ ކުޅުން މިހާރު ބާކީ މިއޮތީ. ސުމެއް ސުމަކުން ދެ ޓީމް އެއްވަރެއްގަ މިއޮތީ. މި ނަތީޖާއިން މެޗު ނިމިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ވިކްޓްރީއަށް ޗެމްޕިއަންކަން ލިބޭނީ. ދެ ޓީމަށް ވެސް މާ އެދެވޭ ބަދަލުތަކެއް އަދި ގޭމް ޕްލޭނަށް ގެނެސްގެން މާ ރަނގަޅަށް މަސައްކަތް ކުރެވިފައެއް ނުވޭ. އަނެއްކާވެސް ނިއު ރޭޑިއަންޓުން ބަދަލެއް މި ގެންނަނީ. އާދަމް ޝަރީފް ބޭލުމަށްފަހުގަ އަޙްމަދު ނިޝާން ކާނޫ ކުޅެން މި ނުކުތީ. އަސަދު ބޮލުން ޖެހި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ވިކްޓްރީ އެމީހުންގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ. ދެންމެ އަކުރަމްގެ ވަރަށް ބޮޑު މިސްޓޭކެއް. އަކުރަމް ބަލަހައްޓައިގެން ހުރީ، މާ ފަހުން އޭނަ ބޯޅައަށް މަސައްކަތް ކުރީ. އަސަދު ވިކްޓްރީއަށް ވަރަށް މުހިއްމު ލަނޑެއް މި ކާމިޔާބު ކޮށްދިނީ. ވަރަށް މުހިއްމު ގޯލެއް، ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ އޭނަ މި ކާމިޔާބު ކޮށްދިނީ. މެޗު ނިމި ނިމި އޮއްވާ. އެހެންނަމަވެސް ވިކްޓްރީ ވަރަށް ބޮޑަށް ވިސްނަން އެބަ ޖެހޭ. މިދިޔަ އަހަރު ކަންތައްވި ގޮތަށް މިދިޔަ އަހަރު އެމީހުން ލަނޑެއް ޖަހާފަ އޮއްވާ އެންމެ ފަހު ވަގުތު ވިކްޓްރީ ޓީމުން ލީޑު ހޯދާފަ އޮއްވާ ނިއު ރޭޑިއަންޓުން ލީޑު ކެންސަލްކޮށް އެއްވަރު ކުރީ. އަސަދު ވަރަށް ރީތި ގޯލެއް މި ކާމިޔާބު ކުރީ. އަކުރަމްގެ މިސްޓޭކް ވަރަށް ބޮޑު. އޭނަ ބަލަހައްޓައިގެން ހުރީ މާ ދުރުގަ ހުރެފަ ގޮސް ބޯޅަ ދިފާއުކުރަން އުޅުނުއިރުގަ ވަގުތު ފާއިތުވެފަ އޮތީ. ވިކްޓްރީ ޓީމުން ލަނޑާއެކީގަ ބަދަލެއް ވެސް މި ގެންނަނީ. ފައިބަނީ އިބްރާހިމް ޝިޔާމް. އިބްރާހިމް ޝިޔާމް ބޭލުމަށްފަހުގަ ކުޅެން މި ނުކުތީ މުހައިމިން. ކުރިއަށް މި ވަގުތުކޮޅުގެ ތެރޭގަ ނިއު ރޭޑިއަންޓަށް ދެ ލަނޑު ޖެހިދާނެތޯ އެއީ ހަމަ އުފެދޭ ވަރަށް ބޮޑު ސުވާލެއް ހީނާ. ގޭމް ކުރިއަށް ދިޔަ ގޮތަށް ބަލާއިރުގަ އަދި މި ގެނެވުނު ބަދަލުތަކާ އެކީގަ އެ ނަތީޖާ އެގޮތަށް ނުކުމެދާނެބާ ދެން؟ މީގަ އަޅުގަނޑު ދަންނަވާނީ ގޭމުގަ މިހާ ހިސާބުން މިހާރު ކުޅެމުން އެ ގެންދާ ފެންވަރުން އަޅުގަނޑަށް ހަމަ ހިތެއް ނުބުނޭ ދެ ލަނޑުގެ ލީޑަކުން ނޫނީ އެއްލަނޑު ޖަހާފަ އިންދާ ފަހަތުން އަރާ ނިއު ރޭޑިއަންޓް ދެ ލަނޑުން މޮޅުވެދާނެކޭ. އެހެންނަމަވެސް ފުޓްބޯޅައަކީ އަޅުގަނޑުމެންނަށް ކުރިން ނަތީޖާ އިނގޭ އެއްޗަކަށް ނުވާތީ ހަމަ ކުޅުމަށް އަންނަ މި އޮއެވަރަކުން ނޫނީ އެ ފެންވަރަށް އެ ޓީމަށް ކުޅެވިއްޖެ. އަޅުގަނޑު ދަންނަވާނީ މީކީ އަނެއްހެން ބަލާއިރު ވަރަށް ގިނަ ވަގުތެއް އެބައޮތޭ. އަދިވެސް އެ ސްކޯ ކުރަން ފުރުސަތު ލިބިދާނެ، ލިބިއްޖިއްޔާމު ސްކޯ ކުރެވިދާނެ. އެހެންވީމަ އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށްވެސް ދަންނަވާކަށް ނޭނގޭނެ މީގަ ސްކޯ ނިކުންނާނެ ގޮތެއް ކުރިއަކުންނެއް. އެހެންނަމަވެސް ގޭމް މިހާރު ކުޅެމުން މިދާ ފެންވަރުންނާ މިދާ ސްޕީޑަށް ބަލާފަ އަޅުގަނޑަށް ހަމަ ބުރަވެވޭނީ މި ނަތީޖާ ހަމަ މި ކަހަލަ ގޮތަކަށް އޮވެގެންނޭ މިރޭގެ މި މެޗް ނިމިގެން ދާނީ. އެކެއް ސުމަކުން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ކުރީގަ މިއޮތީ. މީ އެމީހުންނަށް ލީގް ޗެމްޕިއަންކަން ހޯދުމަށް އެތައް ގޮތަކުން ފައިދާ ހުރި ނަތީޖާއެކޭ ދަންނަވަން ޖެހެނީ. އެއްވަރުވިޔަސް އެމީހުންނަށް ލީގު ލިބޭނެ. އަޝްފާގަށް އެއްފަހަރު ގޯލަށް ފޮނުވާލަން ޖެހި ބޯޅަ މާ ދުރުން ބޭރަށް ދިޔައީ. އަނިލް ކުރިއަށް ފޮނުވާލި. މުހައިމިން އަސަދަށް. އަސަދު މިފަހަރު ހުސްކޮށް މި ކުރިއަށް އެރި. ނަމަވެސް އަސްލަމް ދެންމެ އޭރިއާގެ ބޭރުން އެ ބޯޅަ ދިފާއު ކުރީ. އަސަދު ދެންމެ އަސްލަމަށް ފައުލް ވެސް ކޮށްފަ އޮތީ. ނިއުގެ ކީޕަރ އަސްލަމް މިފަހަރު ކުރިއަށް ފޮނުވާލި. ޝައްފާޒް. ނާފިއު ކުރިއަށް ފޮނުވާލި ބޯޅަ ލޫސިއާނޯ މަސައްކަތް މިކުރަނީ. ނިއު ރޭޑިއަންޓް ޓީމުން މިހާރު މަސައްކަތް މިކުރަނީ އަސަދު ބޮޑަށް މެދުތެރެއަށް ޖައްސައިގެން. އެހެންކަމުން ސޮބާ އެންމެ ފަހަތުގަ ލީޑް ރޯލް މި އަދާކުރަނީ. އަކުރަމް. އަކުރަމް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމުގެ ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވި. މުހައިމިން. އުމޭރު އަތުން މިފަހަރު ސޮބާ ބޯޅަ ދިފާއު ކުރި. ރޮޑްރިގޭޒް. އޭނަ ދެންމެ ތުރޫ ޕާސް ދޭންވީ ލޫސިއާނޯ. އެހެންނަމަވެސް އަމިއްލައަށް ކުޅެ މަސައްކަތް ކޮށްފަ ނަގައިދިން ހުރަސް މާ ކަމުދާ ހުރަހަކަށް ނުވި. އަރިމަތިން ބޭރުވި. ޝިފާން އަޝްފާގަށް، ނިޝާނަށް. ނަމަވެސް ނިޝާން ދެންމެ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ވިކްޓްރީގެ ޝައްފާޒަށް ފައުލް ކުރުމުގެ ސަބަބުން ވިކްޓްރީއަށް ޖެހުން ލިބިފަ މިއޮތީ. ބާކީ މިއޮތީ 5 މިނިޓް. މިފަހަރު ވެސް އަސްއަދު ފައުލް ކުރީ. ކުރިން ހީނާ ފާހަގަކުރިހެން މި ނަތީޖާ ގޮވައިގެން މެޗު ނިމޭނެ ކަމުގެ އަލާމާތްތައް މިހާރު ފެންނަމުން މިދަނީ. ސަބަބަކީ ވިކްޓްރީ ކުޅުންތެރިން މިހާރު ކޮންމެ ގޮތެއް ހަދާފަވެސް ލަސްކޮށް އަދި މި ގޮތުގަ މެޗު ނިންމާލަން ބޭނުންވުން. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓަށް މާ ރަނގަޅު އެޓޭކްތަކެއް އަދިވެސް ކުރެވޭ ގޮތް ނުވެފަ މިވަނީ. ލޫސިއާނޯ. ލޫސިއާނޯ އެފަހަރުވެސް ކުރިއަށް ދިޔައީ ސޮބާޔަށް ފައުލް ކޮށްފަ. ސޮބާ. އިލްޔާސަށް. އިލްޔާސް އަޝްފާގަށް، އަޝްފާގް އޮފްސައިޑް. ވިކްޓްރީ ކުޅުންތެރިޔަކު ވެއްޓިފަ އޮއްވާ އަޝްފާގް ދެންމެ އޭނާ ނެގުމާ ގުޅިގެން ވިކްޓްރީގެ ބެންޗުން ކޮންމެސް ވަރަކަށް ހިތްހަމަނުޖެހުން ފާޅުކުރި. އަނިލް ކުރިއަށް ފޮނުވާލި. މިފަހަރުވެސް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިއެއްގެ އަތުން ބޯޅަ ބޭރުވި. ވިކްޓްރީއަށް ގެއްލުން ލިބިފަ އޮތީ. ގޭމުގެ ސްޕީޑް ވަރަށް ބޮޑަށް ދަށްވެއްޖެ. ހާއްސަކޮށް މިހާރު ނިއު ރޭޑިއަންޓަށް ވެސް ޕާސް ކުރެވޭ ތަނެއް ނުފެނޭ. އަނެއްކޮޅުން ވިކްޓްރީ ކުޅުންތެރިން ވަރަށް ބޮޑަށް ލަސްކުރަން މަސައްކަތް ކުރަނީ. އެމީހުން ކުރީގަ މި އޮތީ ވެސް. އަސަދު ރަނގަޅަށް ނަގާދޭނެ ބޯޅައެއް އެހެންނަމަވެސް މިފަހަރު އަސަދު ނަގާދިން ބޯޅަ މާ މަތިން ދިޔައީ. ދެންމެ ވަރަށް ރަނގަޅަށް ވިކްޓްރީގެ ދެ ކުޅުންތެރިން ހުސްކޮށް ކުރިއަށް އަރާ ތިބި. އަސްލަމް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ރޮޑްރިގޭޒް ދިފާއުކުރި. އަކްރަމް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މިފަހަރު ވެސް މުހައިމިން ފައުލް ކުރި. އެންމެ ފަހުގެ ޗެމްޕިއަން ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބަށް ލީގް ދިފާއު ނުކުރެވި، ވިކްޓްރީއަށް ލީގު ލިބެން މިހާރު މިއޮތީ ހަމަ މަދު ވަގުތުކޮޅެއް. އެންމެ ފަހު މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ ވެސް. އަޝްފާގަކީ މިދިޔަ އަހަރު ނިއުއަށް ލީގު ހޯދަދިން ކުޅުންތެރިޔާ. އެހެންނަމަވެސް މިރޭ އޭނައަށް ވެސް އޭނަ އެކަނި މަސައްކަތް ކުރަން ޖެހުމުގެ ސަބަބުން މާ ބޮޑުވަރެއް ނުކުރެވޭ ދަންނަވަން ޖެހެނީ. އެހެންނަމަވެސް އޭނަގެ އިންޑިވިޖުއަލް ހުނަރު، އޭނަގެ ކެޕެބިލިޓީ އޭނަ ކިތަންމެހާ ރަނގަޅަށް ސާބިތުކޮށްދީފި. އަނިލް. ޝިފާން އެފަހަރު ދިފާއުކުރީ. އަސަދު. ނިޝާން ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭގަ މުހައިމިން ފައުލް ކުރި. ނާފިއު. އަދިވެސް ނާފިއު. ނާފިއު ދެ ކުޅުންތެރިން ގައިން ނައްޓާފަ އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަނީ. އޭނަ މާ ބޮޑަށް ލަސްކުރީ ދެންމެ ލޫސިއާނޯ ދިނުން. އާފިއު. މިފަހަރު ވެސް ވިކްޓްރީ ކުޅުންތެރިޔަކު ވެއްޓިފަ އޮއްވާ ރެފްރީ ތަންކޮޅެއް ލަހުން ޖެހުން ދެއްވި. 45 މިނެޓަށް ވެގެން އިތުރު ވަގުތުގެ 4 މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. ރޮޑްރިގޭޒް ތަންކޮޅެއް ބާރަށް ދެންމެ ޖައްސާލެވުނީ. ޒުބޭރު އަސްއަދަށް. އެހެންނަމަވެސް މުހައިމިނަށް ދިން ބޯޅަ މާބޮޑަށް އަރިމައްޗަށް ކުޅުމުގެ ސަބަބުން ބޭރުވީ. ނިޝާން އަތުން ބޯޅަ ބޭރުވީ، ވިކްޓްރީއަށް ގެއްލުން ދީފަ އޮތީ. އަސަދު އަތުގަ ބޯޅަ ޖެހުނީ މިފަހަރު. ޝިފާން. އޭނަ ކުރިއަށް ފޮނުވާލި ރޮޑްރިގޭސް ފައިގަ ޖެހިފަ މުހައިމިނަށް. މުހައިމިން ފަހަތުން އުމޭރަށް. އުމޭރު ހަމަޖެހިލާފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ މާ ރަނގަޅަށް ވިކްޓްރީ ކުޅުންތެރިންނަށް ވެސް ލިބޭގޮތް ނުވި. އަނެއްކޮޅުން ނިއުރޭޑިއަންޓް ކުޅުންތެރިންގެ ވެސް މިހާރު މާ ބޮޑު ހިތްވަރެއް ހުރި ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ މެޗު މޮޅުވުމުގެ ހިތްވަރެއް. އޭގެ ބަދަލުގަ އެމީހުން ވެސް ފައުލް ކުރަމުން މިދަނީ. އަނެއްކޮޅުން ވިކްޓްރީ ވަރަށް އިތުބާރާއެކީގަ، ވަރަށް ކޮންފިޑެންސާއެކީގަ މީހުން މިހާރު މި ކުޅެނީ. ވިކްޓްރީގެ ސަޕޯޓަރުންގެ އަޑު މިހާރު މުޅި ދަނޑުގަ ކަހަލަ ގޮތަކަށް ގުގުމާލާފަ މިހާރު މިއޮތީ. 1-0ކުން ވިކްޓްރީ މޮޅުވާން މިދަނީ. ގާތްގަނޑަކަށް އެމީހުންނަށް ލީގް ޗެމްޕިއަންކަން ލިބެން ބާކީ މިއޮތީ 60 މިނެޓުގެ ވަގުތުކޮޅެއް. އަސްލަމް. ދެ ލަނޑު ޖަހައިގެން ނިއުރޭޑިއަންޓަށް ދެން ލީގް ކާމިޔާބު ކުރެވުމަކީ އެއީ ވަރަށް ނާދިރު ކަމެކޭ ދަންނަވަން ޖެހެނީ. އާފިއު. ނާފިއު ބޯޅަ ހޯދީ މިފަހަރު ވެސް. އަބްދުﷲ މުޙައްމަދު. އޭނަ އިލްޔާސަށް ދިނީ، އެހެންނަމަވެސް އިލްޔާސަށް ރަނގަޅަށް ބޯޅަ ކޮންޓްރޯލް ނުކުރެވި އޭނަ އަތުން ބޯޅަ ބޭރުވި. ނިއުގެ އެންމެ ފަހަތުން ސޮބާ. އޭނަ ފަހަތަށް ކުޅުނު ބޯޅައަށް އަސްލަމް މަސައްކަތް ކުރަން ޖެހުނީ މާ ފަހުން. ވަރަށް ބޮޑަށް ކޮންފިޑެންސް ގެއްލިއްޖެ ދަންނަވަން ޖެހެނީ ހާއްސަކޮށް ނިއުރޭޑިއަންޓް. އަސަދް. ވިކްޓްރީން އެމީހުންގެ އުފާ ފާޅުކުރަން މިހާރު ތައްޔާރުވަމުންދާ މަންޒަރު ވަރަށް ރަނގަޅަށް މިހާރު ފެންނަމުން އެބަދޭ ދަނޑު ބޭރުން. ވިކްޓްރީގެ ރޮޑްރިގޭޒް އޭނައަށް މީގެ ކުރިން ރީނދޫ ކާޑެއް ދައްކާފަވަނީ. ދެވަނަ ރީނދޫ ކާޑާއެކީގަ ރަތް ކާޑެއް ދައްކަން ޖެހޭނީ. އޭނައަށް ޕްރެޒިޑެންޓްސް ކަޕް ފުރަތަމަ މެޗުގަ ނުކުޅެވޭނެ. އެ މެޗުގަ ވެސް ބައްދަލު ކުރަން ޖެހޭނީ ނިއުރޭޑިއަންޓާ. ދެންމެ އަސަދުގެ ޖޯޒީގަ ހިފާ އަސަދު ވައްޓާލުމުގެ ސަބަބުން އޭނައަށް ދެވަނަ ރީނދޫ ކާޑާއެކީގަ ރަތް ކާޑު މި ދެއްކީ. ރޮޑްރިގޭޒަކީ މީ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. މި ކާޑުގެ ސަބަބުން މި މެޗުގަ ވިކްޓްރީއަކަށް ދެން ގެއްލުމެއް ނުވާނެ އަޅުގަނޑު ދަންނަވާނީ. އެއަށްވުރެ ވަގުތު ކުޑަތަންވެފަ މިއޮތީ. އަނިލް ދިފާއުކުރި ބޯޅަ މިފަހަރު ރިޝްވާން ލިބޭތޯ މަސައްކަތް ކުރި. ސޮބާ. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅައަށް އަޝްފާގު ކުރިއަށް މިއަރަނީ. އަދިވެސް އަޝްފާގް. އަޝްފާގް މާ ދުރުން ފޮނުވާލި. އޭނަ އެކަނި މަސައްކަތް ކުރަން ޖެހެނީ ގިނަ ފަހަރަށް ބޯޅަ ލިބުނީމަ. ވިކްޓްރީގެ ފަހަތުން ފޮނުވާލި ބޯޅައާއެކީގަ މެޗް ނިމިގެން މިދިޔައީ 1-0ކުން. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް މެޗް ކާމިޔާބުކޮށްގެން މި ނަތީޖާއާއެކީގަ އެމީހުންނަށް ދިރާގު ދިވެހި ލީގްގެ ޗެމްޕިއަންކަން ލިބުނީ. ނިއުރޭޑިއަންޓް ވެސް ވަރަށް ހިތްވަރު ކުރި، އެހެންނަމަވެސް ވިކްޓްރީ މެޗް ފެށިގެން ވެސް ވަރަށް ފުރިހަމަ ކުޅުމެއް ދައްކާފަވަނީ. އޭގެ ނަތީޖާއެއް ގޮތުން އެމީހުންނަށް ޗެމްޕިއަންކަން މި ލިބުނީ. ހަމަ ވިކްޓްރީއަށް މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން ހަމަ ހުރިހާ އެންމެންގެ ފަރާތުން މަރުހަބާ ދަންނަވަން. ވިކްޓްރީގެ ހަމައެކަނި ލަނޑު ކާމިޔާބު ކޮށްދީފަވަނީ އަސްއަދު އަލީ. އެހެންނަމަވެސް އެއީ ނިއުގެ ޑިފެންޑަރ އަކްރަމް އަބްދުލް ޣަނީގެ ވަރަށް ބޮޑު މިސްޓޭކެއް. ހީނާ، ޖުމްލަކޮށް މުޅި މެޗުގަ ކިހިނެއްބާ ހީނާގެ ހިޔާލު؟ މީގަ އަޅުގަނޑު ދަންނަވާނީ ޖުމްލަކޮށް މެޗު ފަށައިގެން މިހާ ހިސާބަށް އަޅުގަނޑު ދަންނަވާނީ ބޮޑަށް މީގަ ހަމަލާދީ ނޫނީ މި ލީގު ބޭނުންވެގެން ބޮޑަށް މަސައްކަތް ކުރި ބަޔަކީ ވިކްޓަރީއޭ. އެހެންނަމަވެސް މީގަ ފަހު ހާފް ފެށިއިރު ކޮންމެސް ވަރަކަށް އޮއެވަރު ބަދަލުވި. އޭގަ ހަމައެކަނި އަޅުގަނޑު ދަންނަވާނީ ވިކްޓަރީ ބޭނުން ކުރި ވަރަށް ގިނަ ކަންތައްތައް އެމީހުން މި މެޗުގަ ފާހަގަކޮށް، މި ވަރަށް ގިނަ ކަންތައްތައް އެމީހުން ކާމިޔާބު ކޮށްފި. އެމީހުން ފުރަތަމަ ހާފުގަ އެމީހުން މަސައްކަތް ކުރަމުން ގެންދިޔައީ އެއްޗެއް ސްކޯ ކޮށްގެން ލީޑް ހޯދަން. އެހެންނަމަވެސް ފުރަތަމަ ހާފުގަ އެ ލީޑެއް އެމީހުން ނުލިބުމާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާނީ މެޗުގެ އޮއެވަރު ފަހު ހާފު މުޅިން ބަދަލުކޮށް ގާތްގަނޑަކަށް ޑްރޯޔާ ހަމަޔަށް ގެންދިއުމަށް ނިންމައިފިއޭ. ހަމަ އެގޮތުން އޭތިވެސް ކާމިޔާބު ކުރަމާސް އެންމެ ފަހު ވަގުތު އެމީހުން މޯދީ ސްކޯ ކޮށްގެން އަޅުގަނޑު ދަންނަވާނީ މި ލީގު ކާމިޔާބު ކޮށްފިއޭ. އަޅުގަނޑު ދަންނަވާނީ އެމީހުންގެ ޕްލޭން ވަރަށް ގިނަ ކަންތައްތަކެއް މީގަ އެމީހުން ފުރިހަމަ ކޮށްފިއޭ މި މެޗުގަ. އަޅުގަނޑު ދެން މި މެޗުގަ ފާހަގަކުރަން ފުދޭވަރެއްގެ ވަރުގަދަ މެޗަކަށް ފަހު އަޅުގަނޑު ދަންނަވާނީ މީގަ ފުދޭވަރަކަށް ރީނދޫ ކާޑާ އެއްޗެހި މަދުވުމާ އަދި އެހާ ގިނަ އަދަދަކަށް ފައުލް ކުރުމާ ގުޅިގެން ވެސް ރީނދޫ ކާޑު އަދަދު މަދުވުން އަޅުގަނޑު ދަންނަވާނީ ފުދޭވަރަކަށް ރަނގަޅަށް ރިޔާޒް ރެފްރީކަން ކޮށްފިއޭ. އެހެންނަމަވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު ފާހަގަކުރަމޭ. ވަރަށް ގިނަ ކަންތައްތަކެއްގަ މިހެން ބައެއްފަހަރު ދޫކޮށްލުމާ ބައެއްފަހަރު އެ ކުރަކަށް ނުވާ ކަންތައްތައް ކުރުމާ މިކަހަލަ ބައެއް ކަންތައްތައް ހިނގާފަ އެބަހުއްޓޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އެވްރެޖް ގޮތެއްގަ މި މެޗް މާ ގޯހެއް ނޫނޭ ރެފްރީކަން ކޮށްފަ އިނދެ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކުރަން މީގަ ނިއުރޭޑިއަންޓް އަޅުގަނޑު ދަންނަވާނީ މީގަ އެމީހުން ލީގު ބޭނުންވާ ވަރަށް މީގަ މަސައްކަތް ކޮށްފަ އޮތްތަނެއް އަޅުގަނޑުމެންނަކަށް ފަހު ހާފުގަ ނުފެނުނޭ. ފަހު ހާފު އަޅުގަނޑު ދަންނަވާނީ މީގަ ސުމެއް ސުމަކުން އެއްވަރުވެފަ އޮންނަ އިރެއްގަ އެމީހުން ކޮންމެ ގޮތަކުން ވެސް އެބަ މޮޅުވާން އެބަ ޖެހޭ. ޑްރޯ ވެއްޖެޔާމުން ވިކްޓަރީ ސްޕޯޓްސް ކްލަބަށް ލީގު މި ލިބެނީ. އެހެން ވެއްޖެޔާމު އަޅުގަނޑު ދަންނަވާނީ މީގަ ވަރަށް ވަރުގަދަ ހިތްވަރަކާ ވަރަށް ވަރުގަދަ އަޒުމަކާ އެއްކޮށް މީތި ޖެއްސިގެން ނޫނީ އަޅުގަނޑު ދަންނަވާނީ މީގަ އުނދަގޫވާނެ ކަމަށް. އެވަރަށް އަޅުގަނޑު ދަންނަވާނީ ނިއުރޭޑިއަންޓަކަށް މިރޭގެ މެޗުގަ އެވަރަކަށް އެމީހުންނަކަށް ހަމަލާގަ ބައިވެރިވެގެން ހަމަލާ ދެވޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނުނޭ. އޭގެ ނަތީޖާއަކީ އަޅުގަނޑު ދަންނަވާނީ އެ ފަހު ވަގުތު ވިކްޓަރީއަށް އެ ލަނޑު ސްކޯ ކުރުމުގަ އެ ދިމާވި މައްސަލައަކީ. އަޅުގަނޑު ދަންނަވާނީ އެމީހުންގެ އަޒުމް ވަރުގަދަވެ މެޗަށް ލީގު ހޯދަން ބޭނުންވެފަ ނޫނީ މޮޅުވާން ބޭނުންވެފަ އިން ވަރުގެ ނިމުމަކީ އަޅުގަނޑު ދަންނަވާނީ ނިމިގެން މި ދިޔައީ. ވިކްޓަރީ ޓީމުން ހޯދި ކާމިޔާބީއަކީ މީ ހަމަ އެމީހުންނަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވަން ޖެހޭ ވަރުގެ ކާމިޔާބީއެއް. ކުރިން ހީނާ ވެސް ފާހަގަކުރިހެން މެޗް ފެށުނު ވަގުތުން ފެށިގެން އެމީހުން މެޗު ނިމެންދެން އެއްވާނެއްގަ ހިތްވަރު ނެރެފަވޭ. އެމީހުން ވަރަށް ފުރިހަމަ ކުޅުމެއް ދައްކާފަވޭ. ހާއްސަކޮށް ފުރަތަމަ ހާފުގަ، ދެވަނަ ހާފުގަ އެމީހުން ބޭނުންވި ޓެކްޓިކްސްގަ، އެމީހުން ބޭނުންވި ގޮތަށް އެމީހުން ކުޅެފަވޭ. މާބޮޑު އެޓޭކްތަކެއް ނުކުރި ކަމުގަ ވިޔަސް. އަސަދުގެ ގޯލުން ވިކްޓަރީއަށް ޗެމްޕިއަންކަން ލިބުމަކީ މީ ވިކްޓަރީއަށް ދެވަނަ ފަހަރަށް ދިވެހި ލީގް ލިބިގެން ދިޔުން. އެންމެ ފުރަތަމަ ވިކްޓަރީއަށް ދިވެހި ލީގް ލިބިގެން ދިޔައީ 2000 ވަނަ އަހަރު. އޭގެ ފަހުން ފުރަތަމަ ފަހަރަށް ވިކްޓަރީއަށް ލީގް މި